والسلام على أشرف الأنبياء والمرسلين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله وبركاته. މިއަދުގެ މި މައުޟޫޢަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މައުޟޫޢެއް. އެއީ މާތް 10 ދުވަސް. އަޅުގަނޑުމެންނާ މިހާރު ކުރިމަތިލަމުން މި އަންނަނީ ވަރަށް މާތް ދުވަސްތަކަކަށް. އެ ދުވަސްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، މިހެން އަންނަ ކޮންމެ ދުވަހަކީ ވެސް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަން އަންގައިދޭ އެއްޗެއް. އެގޮތުން އެކަލާނގެ ވަރަށް ގިނަ ދުވަސްތަކެއް އެއްދުވަސް އަނެއް ދުވަހަށްވުރެ މާތްކުރައްވާފަވޭ. މިހާރު އެއް ވަގުތު އަނެއް ވަގުތުގެ މައްޗަށް މާތްކުރައްވާފަވޭ. މިސާލަކަށް ރޭގަނޑުގެ ފަހުބައިކޮޅު ތިންބައި އެހެން ވަގުތުތަކަށްވުރެ މާތްކުރައްވާފަވޭ. ރަމަޟާން މަސް އެހެން މަސް މަހަށްވުރެ މާތްކުރައްވާފަވޭ. ޢަރަފާތު ދުވަސް އެހެން ދުވަސް ދުވަހަށްވުރެ މާތްކުރައްވާފަވޭ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއް އެހެން ރޭތަކަށްވުރެ މާތްކުރައްވާ. މިގޮތަށް އެކަލާނގެ މިކަހަލަ ދުވަސްތަކެއް ލައްވާފަ ވަނީ އެއީ އެކަލާނގެ އިންސާނުން ދެކެ އެކަލާނގެ ލޯބިވޮޑިގަންނަވާތީ، އެކަލާނގެ އޯގާވަންތަކުގެ އެއް މަތިވެރި އެއް ހެކިއެއް. އެ ކީއްވެ؟ އާންމު ގޮތެއްގަ އެއްގޮތަކަށް މުޅި އަހަރު އޮންނަ ކަމުގަ ވަންޏާ، އަބަދުވެސް މީހުންގެ ރޫޓީން ދާނީ، ދިރިއުޅުމުގެ ކަންތައްތައް ދާނީ އެއްގޮތަކަށް. އެކަމް ތަންކޮޅެއް ތަފާތު ދުވަސްތަކެއް އައިސްފިއްޔާ، ތަފާތު ގޮތަކަށް އެ ދުވަސްތަކާ ބައްދަލު ކުރޭ. އެހެންވޭ ނޫންތޯ؟ މިސާލަކަށް އާންމު ގޮތެއްގަ ތަކެތީގެ އަގު މި އަނެއް ހުންނަ ވަރަށްވުރެ ތަންކޮޅެއް ސޭލް އެޅުވީމަ، ސޭލް އަޅުވާ މަހުގަ ދެން މީހުން ހަމަ ވިޔަފާރިކޮށް ބާޒާރުކޮށް ވީހާވެސް ގިނަ މުދާތަކެއް ގަނެވޭތޯ މަސައްކަތް ކުރޭ. އެކަމް އަބަދު ސޭލް އަޅުވާ ކޮންމެހެން އެނގޭނެ ދޯ؟ މި އަބަދު ސޭލް އަޅުވާފަ އޮންނަނީ. ހަމަ ކޮންމެ މިރޭ ނުދިޔަސް މާދަން ރޭ ދިޔަސް ހަމަ ގަނެވޭ. އެކަމަކު ވަކި ދުވަސްކޮޅެއް އައިމަ އެ ދުވަސް އެ ބަޔަކަށް ޚާއްޞަވޭ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި އަހަރު ދުވަހަކީ ހުސް ހެޔޮކަމުގެ މި ޘަވާބާ ދަރުމަ އެއްވަރަށް އޮންނަ ދުވަސްތައް ކަމުގަ ލައްވައިފިއްޔާ، މީހުން އެއަށް އާދަވީމަ ކޮންމެ މާ އަހައްމިޔަތުކަމެއް ނުދޭނެ. އެކަމް ދުވަސްތައް އަނެއް ދުވަސްތަކަށްވުރެ މާތްކުރެއްވީ މި ވަގުތަކީ ކީއްވެ؟ އެ އާންމުކޮށް ދިރިއުޅެމުން އަންނަ އުޅުން އެބަ ތަފާތުކޮށްލާ، މި ދުވަސްތަކުގަ ދެއްވާ ޘަވާބު އިތުރުވާނީ. މި ދުވަސްތަކުގެ މި މާތްކަން ﷲ ޙަޟްރަތުގެ ބޮޑުކަން އެނގުނީމަ، މަތިވެރިކަން ބޮޑުކަން އެނގުނީމަ، އެބަ މީހުންގެ ދިރިއުޅުން ތަފާތުކޮށްލާ. އެ ދުވަސްތަކުގައި އެ ހެޔޮއަމަލު ކުރުމުގަ ހީވާގިވެ މުރާލިވެ މާ ގިނައިން ހެޔޮއަމަލު ކުރުމަށް މީހުން މަސައްކަތް ކުރޭ. ދެން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަކަން އަންގައިދޭ ކަމެއް. އަޅުގަނޑުމެން އިންސާނުން ހެޔޮއަމަލު ކުރުމަށް ހިތް ޖެއްސެވުމަށްޓަކާ، އެކަލާނގެ ރުޖޫޢަވުމަށްޓަކާ، އަދި އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމާ ދަރުމަޔާ ޘަވާބަށް އެދިގެން ޢަމަލު ކުރުމަށްޓަކާ އެކަލާނގެ ލައްވާ ދުވަސްތައް. އެކަހަލަ އެއް ދުވަސްވަރެއް މިއަންނަނީ އެއީ ޙައްޖު މަހުގެ 10 ދުވަސް. ހަގީގަތަކީ މި ދުވަސްތައް ލިބުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ނިޢުމަތެއް. ނިޢުމަތަކަށް ވަނީ ކީއްވެ؟ އެއީ މި ހެޔޮކަމުގެ މޫސުން، މި ހެޔޮކަމުގެ ދުވަސްވަރު، ހެޔޮކަން ލިބިގަތުމަށް މި ލިބޭ ފުރުޞަތަކީ ކޮންމެ ކޮންމެ އިންސާނަކަށް ﷲ ދެއްވާ ފުރުޞަތެއް ނޫން. އެއީ މި ޙައްޖު މަހުގެ މި 10 ދުވަސް ނުލިބި ދުނިޔެ ދޫކުރި އެތައް ބަޔަކު އެބައުޅޭ. ޒުވާނުންގެ ތެރޭގަވެސް އަދި މުސްކުޅިންގެ ތެރޭގަވެސް. ރަމަޟާން މަސް ނިމުމަށްފަހު ރަމަޟާން މަހުގެ ހެޔޮކަން ލިބިގަނެ، ޝައްވާލް މަހުގެ 6 ދުވަހުގެ ހެޔޮކަން ލިބިގަނެ، އެ ހުރިހާ ކަމެއް ލިބުމަށްފަހު މި ޙައްޖު މަހުގެ 10 ދުވަސް އައުމުގެ ކުރިން ދުނިޔެ ދޫކުރި ވަރަށް ގިނަ މީހުން އެބައުޅޭ. އެހެންވީމަ މި ފުރުޞަތު މި ލިބުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވީމާ މި ނިޢުމަތަށް ޝުކުރުވެރިވުން އަޅުގަނޑުމެންނަށް މިއޮތީ. ޝުކުރުވެރިވާނީ ކިހިނެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތެއް ދެއްވީމަ ނިޢުމަތަކަށް ޝުކުރުވެރިވާނީ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިކަން އަދާކޮށްގެން އެ ދުވަސްތަކުގަ. މި ލިބޭ ފުރުޞަތު މީ ފުރުޞަތެއްކަން ދަނެގެން، މި ފުރުޞަތުގެ ބޭނުން ހިފައިގެން. މި ފުރުޞަތުގެ ބޭނުން ހިފާނީ ބުއްދިވެރިން އަސްލުގަ. ވަރަށް ބޮޑު މޮޔަޔަކު އޭނަޔަށް މިހާ ރަނގަޅު ރަނުގެ ފުރުޞަތެއް ލިބުނީމަ ވެސް އެ ފުރުޞަތުގެ ބޭނުން ނުހިފާ ދޫކޮށްލާނެ. މި ދުވަސްތަކުގެ އަހައްމިޔަތުކަން، މި ދުވަސްތަކަށް އަހައްމިޔަތުކަން ދީ، މި ދުވަސްތަކުގަ ހެޔޮއަމަލު ކުރުން އިތުރުކޮށް، އަދި ތިމާގެ ނަފްސުވެސް އަސްލު މި ދުވަސްތަކުގަ ހެޔޮއަމަލު ކުރުމުގަ ސާބިތު ކުރެވޭތޯ މަސައްކަތް ކުރުން ޖެހޭ. އެއީ ﷲ އަށް ޝުކުރުވެރިވުން ކަމުގަ ވާނީ. މި ދުވަސްތައް އަޅުގަނޑުމެންނަށް ދެއްވީތީ، މި ދުވަސްތަކާ ކުރިމަތިލުމުގެ މި ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވީތީ. ޙައްޖު މަހުގެ އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ އަދި ކޮބާ؟ އެއީ ޙައްޖު މަހަކީ ވަރަށް ގިނަ ތަފާތު އަޅުކަންތައް ޝާމިލްވެފަވާ މަހަކަށް ވާތީ. އެހެން ޙައްޖު މަހުގެ މި 10 ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަރަށް ގިނަ ތަފާތު އަޅުކަންތަކެއް ޖަމްޢު ކުރައްވާފަ. އެހެންވީމަ ކޮންމެ އަޅުކަމެއް ކޮށްގެން ވެސް މީހަކަށް މި ދުވަސްތަކުގެ ސަވާބާ ދަރުމަ ޙާޞިލް ކުރެވިދާނެ. މީ ހަމަ އެންމެ 10 ދުވަސް، އެންމެ 10 ދުވަހު އަމިއްލަ ނަފްސު މި 10 ދުވަހަށްޓަކާ ޤުރުބާން ކޮށްގެން އެތައް ބައިވަރު ހެޔޮކަމަކާ ސަވާބާ ދަރުމަޔާ ޙާޞިލް ކުރެވެން އޮތް 10 ދުވަސް ވީމަ، މި ނިޢުމަތުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފަން މަސައްކަތް ކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ތިން ބަޔަކަށް ބައްސަވާފަވޭ. އެކަން ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ކީކޭ؟ فَمِنْهُمْ ظَالِمٌ لِنَفْسِهِ. އެއުރެންގެ ތެރޭގަ އެބަ އުޅޭ އަމިއްލަ ނަފްސަށް އަނިޔާވެރިވި މީހުން. މި އާޔަތް ތަފްސީރު ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ދެން ﷲ ކަންކަން މި އިސްލާމީ ޝަރީޢަތުގެ ޙުކުމްތައް ބަޔާން ކޮށްދެއްވާ މީހުން އެ ޙުކުމްތައް ތަންފީޛު ކުރަން ލެއްވީމަވެސް އެކަލާނގެ ވާޖިބު ކުރައްވާފަ ހުރި ކަންތައްތައް، އަދި އެކަލާނގެ ޙަރާމް ކުރައްވާފަ ހުރި ކަންތައްތަކުން ދުރުނުވެ އުޅޭ މީހުން، އެކަންތައްތަކަށް އެމީހުން ފަރުވާތެރި ނުވާ މީހުންގެ ބައެކޭ އެމީހުންނަކީ. އެމީހުންނަށް ވާޖިބުތައް އަދާކުރުމުގެ ބައެއް ފަހަރު ވާޖިބު އަދާކޮށްލާނެ، އަނެއް ބައި ފަހަރު ދޫކޮށްލާނެ. ޙަރާމް ކަންތައްތައް ބައެއް ފަހަރު ކުރާނެ، އަނެއް ބައި ފަހަރު ނުކުރާނެ. އޭގެ މީހުންގެ ތެރޭގަ މި ފުރަތަމަ ބައި މީހުން ހިމެނޭ. ދެވަނަ ބައި މީހުންނަކީ، وَمِنْهُمْ مُقْتَصِدٌ. އެއީ ހެޔޮ ކަންތައްތައް ކުރުމުގެ މެދުމިންވެ ތިބޭ މީހުން. އެއީ އެމީހުންނަކީ ﷲ ވާޖިބު ކުރެއްވި ކަންތައްތައް ކުރާނެ، އަދި ޙަރާމް ކުރެއްވި ކަންތައްތައް ދުރުވާނެ. އެކަމް މާ ގިނަ އިތުރު ހެޔޮ ކަންތައްތަކެއް ހޯދާކަށް އެމީހުން މަސައްކަތެއް ނުކުރާނެ. އެބުނީ މިސާލަކަށް މާ ގިނަ ސުންނަތް ކަންތައްތައް ކުރުން، މަކުރޫހަ ކަންތައްތައް ދޫކޮށްލުން ފަދަ. އެހެންވީމަ ދެވަނަ ކެޓަގަރީގެ މީހުން. ތިންވަނަ ބަޔަކީ، وَمِنْهُمْ سَابِقٌ بِالْخَيْرَاتِ بِإِذْنِ اللَّهِ. އެއީ ﷲގެ އިޒުނަފުޅާއެކު ހެޔޮ ކަންތައްތަކުގަ ކުރިއަރާ ދާ މީހުން އެއުރެންގެ ތެރެއިން ވޭ. އެކަން ބަޔާން ކުރައްވާފަ ﷲ މި ވަޙީ ކުރައްވަނީ ކީކޭ؟ ذَٰلِكَ هُوَ الْفَضْلُ الْكَبِيرُ. ބޮޑުވެގެންވާ ފަޟުލުވަންތަކަމަކީ ހަމަ އެއީ. އެ ކޮންބައެއް؟ ތިންވަނަ ބައިގެ މީހުން. އެއީ އެމީހުންނަކީ ﷲ ވާޖިބު ކުރެއްވި ކަންތައް ވެސް ކުރާނެ، އަދި ޙަރާމް ކުރެއްވި ކަންތަކުން ދުރުވުމާ އެކު އެމީހުން ވަރަށް ގިނަ ސުންނަތް ކަންތައްތައް ކުރާނެ، އަދި ވީހާވެސް ބޮޑަކަށް މަކުރޫހަ ކަންތައްތަކުން ދުރުވެގެން ވެސް އެމީހުން ބަލާނީ އެމީހުންނަށް ގިނަ ހެޔޮ ކަންތައްތައް ޙާޞިލްވޭތޯ. އަދި އެ ހެޔޮ ކަންތައްތައް ޙާޞިލް ކުރުމުގަ އެމީހުންގެ ޙަޔާތުގެ ދުވަސްތައް ހޭދަކުރެވޭތޯ. މިކަންކަމުގެ ތެރެއިން ވެސް އެ ޙާޞިލް ކުރަން ބޭނުންވާ މީހާ، އެމީހާ އަމިއްލަ ނަފްސަށް އެމީހާ ﷲ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބެއް އެދިގެން ގިނަ ހެޔޮ ކަންތައްތައް ކުރާ މީހުންނަށް މިވާ ގޮތަކީ މިކަހަލަ ފުރުޞަތެއް އައިސްފިއްޔާ އަދި އެއަށްވުރެ ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން ބަޔަށް އިންސާނުން ބައްސަވާފަ. އަޅުގަނޑުމެން އަމިއްލަ މުޖްތަމަޢަށް ބަލާލިޔަސް އެނގޭނެ މި ތިން ބަޔަކަށް އުޅެނީ ހަމަ މުޖްތަމަޢު ތެރޭގަ. އެހެންވީމަ ތިމާ އަމިއްލަ ނަފްސަށް ވިސްނަންވީ މިފަދަ މާތް މަތިވެރި 10 ދުވަސް ތިމަންނަޔާ ކުރިމަތިވެގެން އަންނައިރު، ތިމަންނަ ވާނީ މިތަނުން ކޮން ބައެއްގެ ތެރޭގަތޯ؟ ބޮޑުވެގެންވާ ފަޟުލުވަންތަ މި ކަން ލިބިގެންދާ މީހުންގެ ތެރޭގަތޯ؟ ނޫނިއްޔާ ހަމަ އާދައިގެ ގޮތަށް އުޅޭ ބައެއްގެ ގޮތުގަތޯ؟ ނޫނީ ހަމަ އެންމެ ފަރުވާ ކުޑަކުރާ މީހުންގެ ތެރޭގަތޯ؟ ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހެޔޮ ކަންކަމުގަ ކުރިއަރާ ދިއުމަށް އަމުރު ކުރައްވާފަވޭ. އެ ހެޔޮ ކަންތައްތަކުގަ ކުރިއަރާ ދާ މަސައްކަތް ކުރާ މީހާ ހެޔޮ ކަންކަމުގެ ސަވާބާ ދަރުމަ ޑަބަލް ވެގެން އެތައް ގުނައަކަށް އިތުރުވެގެން ދާ މަހެއްގަ އަދި މާ ބޮޑަށްވެސް އެކަމަށް ފަރުވާތެރިވެ، އެކަމަށް އަމިއްލަ ނަފްސު މި ނަފްސު އެކަމަށްޓަކާ ހާނުވާ ޖިހާދު ކުރަންޖެހޭ. ނަފްސު ޖިހާދު ކުރަންޖެހޭ ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކާ އެ ދުވަސްވަރުގެ ތެރޭ. މިފަދަ މާތް މަތިވެރި މޫސުމެއް އަޅުގަނޑުމެންނަށް ލިބުނީމަ، އެ ދުވަސްތަކުގެ ބޭނުން ހެޔޮ ގޮތުގަ ނުހިފާ ދޫކޮށްލާނެ ގެ ނުވާނެ. އެހެންނޫނީ މިފަދަ މޫސުމެއްގަ އެމީހަކަށް އެ ހެޔޮކަންކަން ހާސިލް ނުވިއްޖިއްޔާ، ދެން އެހެން ކޮން ދުވަސްވަރެއް އަންނާނީ؟ އާންމުކޮށް މިއަންނަ މަސްތަކުގަ ކުރާ ހެޔޮކަންތައްތަކަށްވުރެ އެތައް ގުނައެއް މި ދުވަސްތަކުގަ ކުރާ ހެޔޮކަންތައްތައް އެބަ އިތުރުވެގެންދޭ. އެ މިކަހަލަ ރަނުގެ ފުރުސަތެއް ލިބުނީމަ ދޫކޮށް ނުލާ. އެއީ ހަމަ ދުނިޔެވީ ގޮތުން ވިސްނިޔަސް މީހަކަށް އަނެއް ރަނގަޅު ކަމެއް ވަކި ދުވަސްވަރެއްގަ ވާ، މިސާލަކަށް މީ މަތީ ފަރާތަކުން ނޫނީ ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ، މިވެނި މަހެއްގެ މިވެނި ދުވަހެއްގަ އަންނާށޭ، އެ ދުވަހު އަންނަ ކޮންމެ މީހަކަށް ވެސް ތިމަންނަ ވަރަށް އެމީހަކު ބޭނުން ކޮންމެ ކަމެއް ކޮށްދޭނަމޭ، ނޫނިއްޔާ އެމީހަކަށް މިހާ ގިނަ އަނެއް ފައިސާ ތިމަންނަ ދޭނަމޭ. އެކަހަލަ އެއްޗެއް ބުނެފިއްޖެ ހަމަ ކޮންމެ މީހަކުވެސް ދާނެ އެވަގުތެއްގެ އެއްޗެއް ހޯދަން. އެއީ ދުނިޔަވީ ގޮތުން އެމީހަކަށް މަންފާ، އެހާ ބޮޑު މަންފާއެއް ލިބެން އޮތިއްޔާ. މިފަދަ ދުވަސްވަރަކީ ހަމަ އެކަހަލަ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ހެޔޮކަމަކާ، ދަރުމަޔަކާ، ޘަވާބަކާ ލައްވާފަ، އެކަލާނގެ އަޅުތަކުންނަށް މި އަންގަވަނީ މިދުވަސްތަކުގެ ހެޔޮކަން ތިޔަބައިމީހުން ލިބިގަންނާށޭ. އޭރަށް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އިތުރުކޮށްދެއްވާނަމޭ މިދުވަސްތަކުގެ ހެޔޮކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަންޖެހޭނެ މިފަދަ ފުރުސަތެއް ލިބުނީމަ، މި ފުރުސަތުގެ ބޭނުން ރަނގަޅަށް ހިފާ، މި ދުވަސްތަކުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ކުރެވޭ. އާދައިގެ ދުވަސްތައް ގޮތުގަ ދެކިގެން ނުވާނެ. ކީރިތި ޤުރުއާނުގެ މި ދުވަސްތަކުގެ މާތްކަން ބަޔާން ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ދުވަސްތައް ގަންދެއްވާ ހުވާ ކުރައްވާފަ. ފަތިސް ގަންދެއްވާ، އަދި 10 ރޭ ގަންދެއްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އެއްޗެއް ގަންދެއްވާ ހުވާ ކުރައްވައިފިއްޔާ، އެ ހުވާ ކުރައްވަނީ އެކަލާނގެ އެ އެއްޗެއްގެ މަތިވެރިކަން، މާތްކަން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި 10 ދުވަސް ގަންދެއްވާ އެ ހުވާ ކުރެއްވީ، އެ އަންގައިދެނީ މި 10 ދުވަހުގެ މާތްކަމާ، މަތިވެރިކަމާ، މި 10 ދުވަހުގެ ޝަރަފްވެރިކަން، އަދި މި 10 ދުވަހުގެ ޘަވާބާ ދަރުމައިގެ ބޮޑުކަން މި އަންގައިދެނީ. އިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަވޭ، وليال عشر، ލަޔާލް އާންމުކޮށް މި ކިޔަނީ ރޭގަނޑަށް. އެ މީހަކު ހީކޮށްފާނެ 10 ރޭގެ ވާހަކަ. އެކަމަކު މި ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ މާނަޔަކީ އެއީ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހެއް. والفجرގެ މާނަޔަކީ އެއީ ނަޙުރުގެ ދުވަހެއް، ޢީދުގެ ދުވަހެއް. އެހެންވީމަ މިކަން ކިޔަނީ ބަޔާން ކުރައްވާފަވަނީ ޤުރުއާނުގަ އެ ދުވަސްތައް ގަންދެއްވާ ހުވާ ކުރައްވާ. ހަމަ އެގޮތަށް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވަނީ 10 ރޭގެ މުރާދަކީ އެ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވޭ މި ދުވަސްތަކުގަ، މި ދުވަސްތައް، މި ކަނޑައެޅިގެންވާ ދުވަސްތަކެއްކަން އެބައިމީހުން ﷲ ގެ އިސްމުފުޅު ހަނދުމަކޮށް އުޅުމަށް. އޭގެ މާނައަކީ ويذكروا اسم الله في أيام معلومات. މި އާޔަތުގަ ބަޔާންވެގެންވާ މި ދުވަސްތަކަކީ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ އެއީ ހަމަ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހުގެ ވާހަކަ. އޭގެ މާނައަކީ މި 10 ދުވަހަކީ މި ކަނޑައެޅިގެންވާ 10 ދުވަހެއް. މި 10 ދުވަހުގަ ﷲ ހަނދުމަ ކުރާށޭ، ﷲ މަތިން ހަނދާން ކުރާށޭ. އޭގެ މާނައަކީ ހަނދުމަ ކުރުމަކީ ވަރަށް ގިނަ ގޮތްގޮތް. ހިތުން، ދުލުން، ޢަމަލުން. އެހެންވީމަ މި 10 ދުވަހުގަ އަޅުގަނޑުމެން މި ހޭދަ ކުރަންޖެހޭނެ ﷲ ހަނދުމަ ކުރުމުގަ. އެއީ އަޅުގަނޑުމެންގެ ހިތުން ވިޔަސް، ދުލުން ވިޔަސް، އަދި ޢަމަލުން ވިޔަސް. ޤުރުއާނުގެ މި އާޔަތްތަކަށް ބާރު ލިބެނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅު. އެކަލޭގެފާނު މި 10 ދުވަހުގަ ކުރެވޭ ޢަމަލަށްވުރެ ހެޔޮކަން ބޮޑު އެހެން އެއްވެސް ޢަމަލެއް ނުވާ ކަމަށް ބަޔާން ކުރުވަނީ. އެހިނދު ޞަޙާބީން ސުވާލު ދެންނެވި، އެއީ ޖިހާދު ކުރުން ކަމުގަ ވިޔަސްތޯއޭ؟ އެއީ ޖިހާދަކީ އިސްލާމީ ޝަރީޢަތުގަ އޮތް އެންމެ މަތިވެރި، އެންމެ މަތިވެރި މަޤާމެއް ދީފަވާ އަޅުކަން. ޖިހާދަކީ ހަމަ އަޅުކަން، ހަނގުރާމައެއް ކަމުގަ ވިޔަސް އެ ﷲ އަށްޓަކާ ކުރެވޭ ޖިހާދު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މި 10 ދުވަހު ކުރެވޭ ޢަމަލު ހެޔޮކަން ބޮޑުވެގެންވޭ ހަމަ ޖިހާދު ކުރުމަށްވުރެ. ހަމައެކަނި އެންމެ ބަޔަކު ފިޔަވާ، އެއީ އޭނަގެ މުދަލާ އޭނަގެ ނަފްސާގެން ގޮސް އެނބުރި އެމީހާ އެ ނުލާ އައި މީހެއް ފިޔަވާ. އެ ނޫން ހުރިހާ އެންމެން ވެސް. އޭގެ މާނައަކީ ޖިހާދުގެ މައިދާނުގަ ﷲ އަށްޓަކާ ހަނގުރާމަ ކުރާ ކޮން މީހުންގެ ތެރެއިން ވެސް އެހެން އެންމެންނަށްވުރެ ވެސް މި 10 ދުވަހުގަ މީހަކު ކުރާ ހެޔޮކަންތަކާ ޘަވާބާ ދަރުމަ ﷲ ޙަޟްރަތުގަ ބޮޑުވެގެންވޭ. އޭގެ މާނައަކީ ޖިހާދު ކުރުމަށް ކުރީމަ އިންސާނަކަށް ލިބޭނެ ހެޔޮ ޘަވާބާ ދަރުމަ އެބަ ލިބެޔޭ މި 10 ދުވަހުގަ އަޅުގަނޑުމެން ﷲ އަށްޓަކާ ހެޔޮ ޢަމަލު ކުރީ. އަނެއްކާ މި ޙަދީޘުން އެބަ ވަރަށް ސާފު ހެޔޮ ޢަމަލު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންނެތް މި ކުޑަކުރައްވާފައި ހެޔޮ ޢަމަލު. ވަކި ކަމެއް ނަމާދު އެކަންޏޭ، ރޯދަ އެކަންޏޭ، މިވެނި އެއް ކަމެކޭ ނޫން. ހެޔޮ ޢަމަލެއް އޮތީ. އެ ހެޔޮ ޢަމަލުގެ ތެރޭގަ މި ހިމެނެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގެންވާ ކޮންމެ ޢަމަލެއް. ކޮންމެ ޢަމަލެއް. އެހެންވީމަ އޭނަގެ ހިތުން އޭނަ ކުރާ ޢަމަލަކަސް، އޭނަގެ ދުލުން ކުރާ ޢަމަލަކަސް، އޭނަގެ ޢަމަލުން ކުރާ ޢަމަލަކަސް، އެއިން ކޮންމެ ޢަމަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ، ލޯބިވޮޑިގެންވާ ޢަމަލަކަށް ވަންޏާ، އެއިން ކޮންމެ ޢަމަލެއް ވެސް މިވަނީ ހެޔޮ ޢަމަލަކަށް، އެއިން ކޮންމެ ޢަމަލެއް ވެސް މިވަނީ އަޅުކަމަކަށް. އެހެންވީމަ ތަސްބީޙަ ކިޔަސް، ނަމާދު ކުރިޔަސް، ޤުރުއާން ކިޔަސް، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަސް، މީހަކަށް ހެޔޮ ބަހެއް ބުންޏަސް، މި ނޫނީ މީހަކަށް އެހީތެރިވިޔަސް، ނޫނީ މި އަންހެން ކަނބަލުން މިސާލަކަށް ފިރިމީހާ ހިދުމަތް ކުރިޔަސް، ދަރިންނަށް އަޅާލިޔަސް، މި ކޮންމެ ކަމަކީ ހެޔޮއަމަލު. ހަމަ އެގޮތަށް ބުނަންޏާ މި ޣީބަ ނުބުނުން، ނޫނީ މީހަކާ ދެން ހިތްދަތިވާ ކަހަލަ ބަހެއް ނުބުނުން، މިކަހަލަ ނަމާދު، މިކަހަލަ ކަންކަމުން ދުރުވުމަކީ ވެސް ހަމަ ހެޔޮ އަމަލު. އެހެންވީމަ މި ދުވަސްތަކުގެ އެންމެ މުހިންމުވާނީ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހެޔޮގޮތުގަ ބޭނުންކުރުން. ހަމަ އެގޮތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، أفضل أيام الدنيا أيام العشر. މި ދުނިޔެމަތީގައިވާ އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ ދުވަސްތަކަކީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހީ. އެހެން އެންމެ ހެޔޮކަން ބޮޑު، ހެޔޮކަން ބޮޑުވުމުގެ މާނައަކީ އެ ދުވަސްތަކުގަ މީހާ ކުރާ ކަންތައްތަކުގެ ޘަވާބާ ދަރުމަ ﷲ ޙަޟްރަތުގަ ވަރަށް މަތިވެރިވެގެން ވާނެ. އެ ދުވަސްތަކުގަ އެމީހާ ކުރާ ހެޔޮ ޢަމަލުތައް އިތުރުވެގެން ވާނެ ޘަވާބާ ދަރުމައިގެ ގޮތުން. އެއީ މާތް ދުވަސްތަކެކޭ. ހަމަ އެގޮތަށް ޢިލްމުވެރިންގެ ބަސްފުޅުތަކަށް ބަލައިފިއްޔާ އިބްނު ޙަޖަރު ވިދާޅުވަނީ، އެހެން ދުވަސްތަކުގެ މައްޗަށް ޙައްޖު ދުވަހުގެ މި 10 ދުވަސް މާތްވަނީ، އެއީ ވަރަށް ގިނަ އަޅުކަންތަކެއް ޖަމާވާތީ، އެ ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޞަދަޤާތް ދިނުމާ، ޙައްޖު ކުރުމާ، މި މުޒްދަލިފާގަ މަޑުކުރުމާ، ޢަރަފާތު ދުވަހާ، މި އުޟުޙިޔާ ކަތިލުމާ، މިހެން ކިޔާނެ ކިޔާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ޖަމާވެގެން ދާ މި ދުވަސްތަކަކީ ޙައްޖު މަހުގެ 10އަކީ. އެހެން ދުވަސްތަކު މިސާލަކަށް މި އެހެން ދުވަސްތަކަށް ބަލާފަ އެހެން ދުވަސްތަކު ނާންނާނެ ޙައްޖެއް. އެހެން ދުވަސްތަކު ނާންނާނެ ޢުމްރާއެއް. އެހެން ދުވަސްތަކު ނާންނާނެ މުޒްދަލިފާގަ މަޑުކުރުން، ޢަރަފާތުގަ މަޑުކުރުން، މިކަންކަމެއް ނާންނާނެ. ތަކުބީރު ކިޔުން، މިކަހަލަ ހުރިހާ ކަމެއް އެބަ ޖަމާވޭ ޙައްޖު މަހުގެ 10 ދުވަހު އެކަނި. ގާތްގަނޑަކަށް ހުރިހާ އަޅުކަމެއް ޖަމާވެގެންދޭ. އެހެންވީމައޭ ޙައްޖު މަހުގެ 10 ދުވަސް އެހާ މަތިވެރި މާތްވެގެންވާ 10 ދުވަހަށް ވެގެންދިޔައީ. ހަމައެގޮތަށް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް، 10 ދުވަހުގެ ދުވާލުގެ ވަގުތު ރަމަޟާން މަހުގެ ފަހު 10ގެ ދުވާލުގެ ވަގުތަށްވުރެ ހެޔޮކަން ބޮޑޭ. އޭގެ މާނައަކީ ރަމަޟާން މަހުގެ ފަހު 10ގަ މީހަކު ކުރާ ހެޔޮ ޢަމަލަށްވުރެ ޙައްޖު މަހުގެ މި ފުރަތަމަ 10ގެ ދުވާލުގަ ކުރާ ހެޔޮ ކަންތައްތައް ޘަވާބާ ދަރުމައިގެ ގޮތުން މާ މަތިވާނެ. ދެން ރަމަޟާން މަހު ފަހު 10ގެ ރޭތައް ޙައްޖު މަހުގެ މި ފުރަތަމަ ދުވަހުގެ ރޭތަކަށްވުރެ މާ ހެޔޮކަން ބޮޑޭ ދުވާލެއް އޮތް ކަމެއް ނޫން. އެކަމް ޙައްޖު މަހުގެ ފުރަތަމަ 10ގެ ދުވާލުގެ ވަގުތު ރަމަޟާން މަހުގެ ދުވަސްތަކުގެ މި ދުވާލުގެ ވަގުތަށްވުރެ ހެޔޮކަން ބޮޑުވެގެން. އަދި ހާއްސަކޮށް ހަމަ ފަހު 10ގެ ދުވަސްތަކަށްވުރެ ވެސް ޙައްޖު މަހުގެ ފުރަތަމަ 10ގެ މި ދުވާލުގެ ވަގުތު ޘަވާބާ ދަރުމައިގެ ގޮތުން ހެޔޮކަން ބޮޑުވެގެން. އެހެން ވިސްނާލާ މި ދުވަސްތަކުގެ މާތްކަމާ މަތިވެރިކަމާ ދޭތެރޭ. ހަމަ އެގޮތަށް އިބްނު ރަޖަބް ޙަންބަލީ ރަޙިމަހުﷲ ވިދާޅުވި ހެޔޮ ޢަމަލު ކުރުމާ ގުޅޭގޮތުން މި މަހުގެ ފަރުޟެއް އަދާ ކުރުން، އެހެން މަސްމަހުގެ އެމީހަކު ފަރުޟެއް އަދާ ކުރުމަށްވުރެ ޘަވާބާ ދަރުމައިގެ ގޮތުން ހަމަ ބޮޑުވާނެ. ހަމަ އެގޮތަށް އެހެން މަސްމަހުގެ މީހަކު ސުންނަތެއް އަދާ ކުރުމާ މި މަހުގެ އޭނަ ކުރާ ސުންނަތް ނަމާދާ އެއްވަރެއް ނުވާނެ. އޭގެ މާނައަކީ މި 10 ދުވަހު އޭނަ ކުރާ ސުންނަތް ނަމާދުގެ ޘަވާބާ ދަރުމަ އޭނަ އާންމު އެހެން މަސްމަހުގައި ކުރާ ސުންނަތް ނަމާދާ ތަކަށްވުރެ ޘަވާބާ ދަރުމައިގެ ގޮތުން މާ ބޮޑުވާނެ. ހަމަ އެގޮތަށް ފަރުޟު ވެސް. އެހެންވީމަ އެބަ އެނގޭ މި 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަން. އަދި ޘަވާބުގެ ގޮތުން ވެސް މަތިވެރިކަން. މީ ދޫކޮށްލަން ހެޔޮވާވަރުގެ ދުވަސްތަކެއް ނޫން އަސްލުގަ. ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ދުވަސްތަކަށް ޓަކާ މި ދުވަސްތައް ހާސިލް ކުރުމަށް ވަރަށް މަސައްކަތް ކުރަންޖެހޭ. ސަލަފުންގެ ޢަމަލުފުޅަށް ބަލައިފިއްޔާ ސަޢީދު ބުނު ޖުބައިރު ރަޙިމަހުﷲ އެކަލޭގެފާނު މި ޙައްޖު މަހުގެ 10 ދުވަސް ބައްދަލުވެއްޖިއްޔާ އެކަލޭގެފާނަށް ކުޅަދާނަ ނުވާ ވަރަށް ވެސް އެކަލޭގެފާނު ހެޔޮ ޢަމަލު ކުރައްވައި. އޭގެ މާނައަކީ ކޮންމެހެން ކުޅަދާނަ އެވަރަށް ވެސް ކުރައްވައި އެކަންތައް. އެހާވެސް ހެޔޮ ޢަމަލު ކުރެއްވުމުގެ އެބޭކަލުންގެ ވަގުތުތައް ހޭދަ ކުރެއްވި. އެއީ މި 10 ދުވަހުގެ މާތްކަމާ މަތިވެރިކަން އެންމެ ބޮޑަށް އެބޭކަލުން އެނގިވަޑައިގަންނަވާތީ، އެބޭކަލުން ބޭނުންފުޅެއް ނުވޭ މި ދުވަސްތައް ދޫކޮށްލާކަށެއް. އެހެން އެބޭކަލުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވިއޭ އިޖްތިހާދެކޭ ޖިހާދު ކުރުން. އެ ހިތްވަރު ކުރުން މަސައްކަތް ކުރިއޭ މި 10 ދުވަހުގަ ހެޔޮ ޢަމަލުތައް ކޮށް ޘަވާބާ ދަރުމަ ހޯދާ ﷲ ގެ ފާފަ ފުއްސެވުން ލިބޭތޯ. އެހެން އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ ހަމަ އެގޮތަށް. ހަމަ އެގޮތަށް މި އަބޫ ޢުސްމާން އައްނަހްދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންމެން، އޭގެ މާނައަކީ ސަލަފުއް ޞާލިޙުން ތިމަންމެން ތިން ދިހައެއް މަތިވެރި ކުރަމޭ. އެ ތިން ދިހައަކީ އެއީ ރަމަޟާން މަހުގެ ފަހު ދިހައަކާ، ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ ދިހައަކާ، މުޙައްރަމް މަހުގެ ދިހައެކޭ، ފުރަތަމަ ދިހައެކޭ. އެއީ އޭގެ މާނައަކީ އެ ދުވަސްތަކުގަ، އެހެން މަސްމަހަށްވުރެ އެ ދުވަސްތަކުގަ އެބޭކަލުން ހެޔޮ ޢަމަލު ކުރުމުގަ ހީވާވެވަޑައިގަންނަވައި، އަދި ހެޔޮ ޢަމަލު ކުރުމަށް މަސައްކަތް ކުރައްވާ، އެކަމަށްޓަކާ އަމިއްލަ ނަފްސަށް ޖިހާދު ކުރައްވައި، ހެޔޮ ޢަމަލު ކުރެއްވުން އެބޭފުޅުން ގިނަ ކުރެއްވިއޭ އެ ދުވަސްތަކުގަ. އެހެން އަޅުގަނޑުމެން ވެސް ވިސްނަން ޖެހޭނީ ހަމަ މިގޮތަށް. އެއީ އަޅުގަނޑުމެންގެ ނަމޫނާއީ ސަލަފުއް ޞާލިޙުން، އަޅުގަނޑުމެންގެ ޞަޙާބީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ އަޅުގަނޑުމެންގެ ނަމޫނާ. އެބޭކަލުންނަކީ އެބޭކަލުންގެ ޢަމަލުފުޅުތަކުގެ ސަބަބުން އެބޭކަލުންނަށް މި ޞަޙާބީންގެ ތެރެއިން ވެސް ބޭކަލުންނަށް ސުވަރުގެ ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ލިބިވަޑައިގަންނަވާނެ ބޭކަލުން. އެބޭކަލުން އަޅުގަނޑުމެންގެ ނަމޫނާއަކަށް ބަލާކަމުގަ ވަންޏާ އޭރުގެ ޞަޙާބީންނާ ސަލަފުއް ޞާލިޙުންނަށް ބަލާފި އެބޭކަލުން ހެޔޮ ޢަމަލު ކުރުމުގަ ހީވާގިވެވަޑައިގެންނެވި، މަސައްކަތް ކުރެއްވި، ހިތްވަރު ކުރެއްވި. މި ޚާއްޞަކޮށް މިކަހަލަ ދުވަސްތައް، މި ދުވަސްތައް ކުރިމަތިވީމަ، މި ދުވަސްތަކަށް އިސްތިޤްބާލު ކުރާނީ ކިހިނެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ބަޔަކުވެސް ރަމްޟާން މަސް އަންނައިރު ރަމްޟާން މަހަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވޭ. އެ ރަމްޟާން މަހަކީ ވަރަށް ސަވާބާ ދަރުމައިގެ ގޮތުން މަތިވެރި މަހެއްކަން އެނގޭތީ. އަދި ޚާއްޞަކޮށް ފަހު ދިހައެއް އަންނަން ކައިރިވެއްޖެ އެއަށްވުރެ ބޮޑަށް ތައްޔާރުވޭ. އިތުރު ކުރޭ ކަންތައްތައް. ރޭ އަޅުކަން ކުރުމުގެ ވަގުތު ހޭދަކުރޭ. ހަމަ އެހާވެސް މާތް 10 ދުވަހޭ މިއަންނަނީ. އެހެންވެ މި ދުވަސްތަކާވެސް އަޅުގަނޑުމެން އިސްތިޤްބާލު ކުރަން ޖެހޭނީ މި ދުވަސްތަކަށް ތައްޔާރުވެގެން. ޢުސައިމީން ވިދާޅުވަނީ ބައެއް މީހުން ޙައްޖު މަހުގެ ދިހަޔަކާ ދޭތެރޭ އޮންނަނީ ޣާފިލުވެފަ. އެމީހުން ދެން އާދަކާދައިގަ އުޅޭ ކަހަލަ ގޮތަކަށޭ އޮންނަނީ. އެމީހުންގެ ޤުރުއާން ކިޔެވުމެއް، އަޅުކަން ކުރުމެއް، އެހެން ކަންކަމެއް ކުރުމެއް ނޯވޭ. އެމީހުން އޮންނަނީ ހަމަ ދެން އެކަލަ ވަރަށް އާދައިގެ ދުވަސްތަކެއް ގޮތުގައި ދެކިފަ. އޭގެ މާނައަކީ އެބޭކަލުން ދެކެވަޑައިގެންނެވީ އެގޮތަކަށް ނޫނޭ. މި އާދައިގެ ދުވަސްތަކެއް ނޫނޭ. އެބޭކަލުން އެގޮތަކަށް ނޫނޭ ޢަމަލު ކުރެއްވީ. ހަމަ އެގޮތަށް ޢުސައިމީން ވިދާޅުވެފަ އޮންނަ ބަސްފުޅެއްގަ މި އޮންނަނީ، އަނެއް ޙައްޖު މަހުގެ މި އަންނަނީ އެންމެ 10 ދުވަހެއް. އެކަމް ތިމަން ކަލޭފާނު އެންމެ އަޖައިބުވެވަޑައިގަންނަވަނީ އެމީހުން މި 10 ދުވަހާ ދޭތެރޭ ޣާފިލުވެފަ ވާތީއޭ. އެމީހުން ރަމްޟާން މަސް އަންނާތީ ވަރަށް މަސައްކަތް ކުރާނެ، ރަމްޟާން މަހުގެ ފަހު ދިހައަކަށް މަސައްކަތް ކުރާނެ. އެކަމް އެމީހުން މި ދުވަސްތައް މީ ހަމަ އެއްވެސް ދުވަހެއް ގޮތަށް ނުދެކި އާދައިގެ ގޮތަކަށް ދޫކޮށްލާފަ. އެހެންވީމަ އެބޭކަލުން މި ވިދާޅުވަނީ މީސްތަކުންނޭ ބަޔާންކޮށްދެނީ މީކީ އާދައިގެ 10 ދުވަހެއް ނޫނޭ. މީ ވަކި ރަމްޟާން މަހުގެ ފަހު ދިހައަކަށް ވުރެ ވަކި މީ ބަލިކަށި ދެރަ 10 ދުވަހެއް ނޫނޭ. ހަމަ މަތިވެރިކަމާ ސަވާބާ ދަރުމައިގެ ގޮތުން މިވެސް ވަރަށް މުހިންމު 10 ދުވަހޭ. ރަމްޟާން މަހަށް ތައްޔާރުވާ ފަދައިން، ރަމްޟާން މަހުގެ ފަހު ދިހައަކަށް ތައްޔާރުވާ ފަދައިން މި 10 ދުވަހު ވެސް ތައްޔާރުވާށޭ އެބޭކަލުން. އެހެން މި ދުވަސްތަކުގަ އަސްލު ތައްޔާރުވުމަށްޓަކާ މި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުމުގަ ހީވާގި ވާން ޖެހޭނެ މިހާރުން ސުރެން ފެށިގެން. އެހެން ނޫނީ ޙައްޖު މަހު އެކެއްގޭ ތިމަންނަ ފައްޓާނީ އެހެން އޮންނައިރު އޮންނާނީ ނުފެށިފަ. އެހެންވެ މި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުމުގަ ހީވާގިވުމަށްޓަކާ މިހާރުން ސުރެން ވެސް އެކަމަށް ތައްޔާރުވާން ޖެހޭ. އާދަވެ ކުރަމުން އަންނަ ހެޔޮ ޢަމަލުތަކުގެ ލިސްޓު އިތުރުކޮށްލުން. އެމީހަކު ކުރާ މިންވަރަށްވުރެ އެކަމަކު އެމީހާ މި 10 ދުވަހު ދާއިމަށް ކުރެވޭނެ މިންވަރެއްގެ ލިސްޓެއް ހަދާ އެކަމަށް ތައްޔާރުވާން ޖެހޭ. ހަމައެގޮތަށް މި ދުވަސްތަކުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފުމަށް ތާވަލެއް ހަދަން ޖެހޭ. ކޮންމެ މީހެއްވެސް ބިޒީ މީހެއް، ވަރަށް ބިޒީ ކޮޅެއް. ބިޒީ ޝެޑިއުލްއަށް ހެޔޮ ޢަމަލުތައް ލާންވީ. ބިޒީ ޝެޑިއުލްގެ ތެރެއަށް ހެޔޮ ޢަމަލުތައް ލާންވީ. ލައިގެން އެ ޢަމަލުތައް އެގޮތުގަ ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އެހެން ނޫނިއްޔާ އެ ޝެޑިއުލް ހެދުމުގެ ވިސްނަންވާނެ ތިމަންނަ އާދަވެ ކުރެވޭނެ ހިފެހެއްޓޭނެ މިންވަރަކީ ކޮބައިތޯ ބަލާފަ އެ މިންވަރެއްގެ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރަންވާނެ. އެހެން ނޫނީ އެއްދުވަހު ކޮށްފަ އަނެއް ދެ ދުވަހު ނުކުރެވޭނެ، އެއްދުވަހު ކޮށްފަ އަނެއް ދެ ދުވަހު ނުކުރެވޭނެ. އެއަށްވުރެ އާދަވެ ކުރެވޭ މިންވަރެއްގެ ހިފެހެއްޓޭނެ. އެކަކަށް މިވަރު ކުރެވުން މާނައެއް ނޫން މަށަށް މިވަރު ކުރެވެން ޖެހޭނެ. އެމީހަކަށް ވިސްނޭނެ އެމީހަކަށް ވާނެ ވަރު. އެކަމް ވާންވާނެ ހުރިހާ ކަމެއް ހިމަނާލެވޭ. ހަމަ އެގޮތަށް މާތް ﷲ ގެ ސަވާބާ ދަރުމަޔަށް އެދި މި މައްސަރާ ކުރިމަތިލުމަށްޓަކާ އެންމެ ފުރަތަމަ ތައުބާ ވާންވީ. ހަމަ މިހާރު އަބަދުވެސް އަޅުގަނޑުމެން ތައުބާ ވާންޖެހޭ. އެކަމް ޚާއްޞަ ކަމެއް ދޭންޖެހޭ ރަމްޟާން މަސް ކަހަލަ މަސްމަސް ފެށުމުގެ ކުރިން، މިކަހަލަ މަސް ދުވަހެއް ފެށުމުގެ ކުރިން ތައުބާ ވުން. އެކީވެ؟ އެއީ ތިބާގެ އެތެރެފުށުގެ ސާފުކަން އަންނަނީ. ތިބާގެ އެތެރެފުށުގެ ސާފުކަން އަންނަނީ. އަންނައުނުވެސް ދާވީމަ މި ހަދަނީ ކިހިނެއް؟ މެޝިނަށްލާ ދޮންނަނީ. އެހެންނު؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ނަފްސު ދާ މިވަނީ އަޅުގަނޑުމެންގެ ފާފައިގެ ސަބަބުން. އެހެންވެ އެ ފާފަތަކުން ތައުބާވުމަށްޓަކާ އެބަޖެހޭ އިސްތިޣްފާރުކޮށް ﷲ ޙަޟްރަތުގަ ތައުބާވާން. އޭރުން ﷲ ސަފާކޮށް ފުއްސަވާނެ. ﷲ އަކީ އެންމެ އޯގާވަންތަ އިލާހު. އެހެންވެ މި ދުވަސްތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށް އެންމެ ފުރަތަމަ އަޅަންޖެހޭ ފިޔަވަޅަކީ ތައުބާވުން. އެއީ ކުރެވިފަ ހުރި ހުރިހާ ބޮޑެތި ފާފަތަކާ ކުދި ފާފަތަކުން ﷲ ޙަޟްރަތުގަ ހަމަ ތައުބާވުން. ތައުބާ ވީ، އެއީ ތައުބާ ވީމަ މާތް ﷲ ގެ ރަޙްމަތުގެ ދޮރުކޮޅު ހުޅުވިގެން ދަނީ. ﷲ ގެ ރަޙްމަތުން މެނުވީ އަޅުގަނޑުމެން ތެރެއިން އެތައް ފަރުދެއް ހެޔޮ ޢަމަލެއް ނުކުރެވޭ. އެއްވެސް މީހަކު ހެޔޮ ޢަމަލެއް ކުރަނީ އޭނަގެ މޮޅުކަމަކުން ނޫނީ، އޭނަގެ ހުރި ހިތްވަރުގަދަކަމަކުން ނޫން. ﷲ ކޮންމެ މީހަކަށް އެ ހެޔޮކަން، އެ ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވި. މި އެ ތައުފީޤު ﷲ ދެއްވާނީ މީހަކު އެ ތައުބާވެ އިޚްލާޞްތެރިކަމާއެކު އެ ދުވަސްތަކާ ކުރިމަތިލީމަ. ހަމަ އެގޮތަށް ފާފަތަކަކީ އިންސާނާ އޭނަގެ ވެރި އިލާހާ އޮންނަ ގުޅުން ދުރުކޮށްދޭ، މަޙްރޫމް ކޮށްލާ ކަމެއް. އެހެންވީމަ ބަލަން ވާނީ އަބަދުވެސް އެ ﷲ ޙަޟްރަތުގެ ދަރުމަޔާ ސަވާބަށް އެދޭތި ފުރަތަމަ ފެށޭ ސާފު ވެލައިގެން ދިޔުން. ދެވަނަ ކަމަކީ ތަޤްވާވެރިކަން އިތުރުކުރުން. އޭގެ މާނައަކީ ﷲ އަށް ބިރުވެތިވުން. ތަޤްވާވެރިކަން ބަޔާންކޮށްދެއްވާ ޢަލީގެފާނު ވިދާޅުވަނީ، ތަޤްވާވެރިންގެ މުރާދަކީ ﷲ އަށް ބިރުވެތިވުން. އޭގެ މާނައަކީ އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން މީހެއްދެކެ ބިރުގެންފިއްޔާ އެމީހާ ދުރަށް ދާނީ. އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވުމަކީ މިވަނީ ގާތްވާނީ، މީހާ ގާތްވާނީ. އެކަލާނގެ އޮންނަ ކަނެކްޝަން ރަނގަޅު ކުރެވޭނީ. އެހެންވީމަ ﷲ އަށް ބިރުވެތިވީމަ އެކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތަކުން ދުރުވެވޭނީ، އަދި ޙަލާލު ކުރި ކަންތައް ކުރެވޭނީ. އަދި އެކަލާނގެ ސަވާބާ ދަރުމަޔަށް އެދޭތީވެ ގިނަ ގިނަ ގިނައިން ހެޔޮ ޢަމަލު ކުރެވޭނީ ތަޤްވާވެރިވީމަ، އެކަލާނގެ ބިރުވެތިވީމަ. ހަމަ އެގޮތަށް އެކަލާނގެ ބާވާލެއްވި ފޮތަށް ޢަމަލު ކުރުން. އެއީ ޤުރުއާން. އެއަށްފަހު ސުންނަތަށް. އެއީ ޤުރުއާނުގަ އޮތީ ސުންނަތަށް ޢަމަލު ކުރަން އަންގަވާ. އެހެންވީމަ ފޮތަށް ޢަމަލު ކުރީމަ ސުންނަތަށް ވެސް ޢަމަލު ކުރެވޭނީ އެދޭތި ވައްކެއް ނުކުރެވޭ. މަދު އެތިކޮޅަކަށް ރުހުން. އޭގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މިންވަރަކަށް ރުހުން. އޭގެ މާނައަކީ ހަމައެކަނި ފައިސާ މުދަލުގެ ވާހަކައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނަށް ދެއްވި ހުރިހާ ރިޒްޤެއް ވެސް އޭގަ ޝާމިލް ވާނެ. އެއީ ޢިލްމު ވިޔަސް، މަގާމު ވިޔަސް، އެ ރަޙްމަތްތެރިން ވިޔަސް، އާއިލާ ވިޔަސް، ކޮންމެ ކަމެއް ފައިސާ ވިޔަސް، މި ހުރިހާ އެއްޗެއް ވެސް ﷲ ދެއްވި ނިޢުމަތް. އެ ނިޢުމަތު ﷲ ދެއްވި މިންވަރަކަށް ޝުކުރުކޮށް، އަދި އެކަލާނގެ ޙަޟްރަތުގެ އިތުރަށް ދެއްވުމަށް ދެންނެވުމަކީ އޭނަގެ ކަމަކަށް އެކަންކަމަށް އެމީހާ ރުހިގެން ހުރުން އޭގެ މާނައަކީ. ހަމަ އެގޮތަށް މި ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް ވިދާޅުވަނީ، ދުވާލު ރޯދަ ހިފާ ރޭގަނޑު ރޭއަޅުކަން ކުރުމެއް ނޫނޭ ހަމައެކަނި ތަޤްވާވެރިވުމަކީ. ތަޤްވާވެރިވުމަކީ އޭނަގެ މުޅި ހަށިގަނޑުން ވެސް ﷲ ޙަރާމް ކުރެއްވި ހުރިހާ ކަންކަމެއް ދޫކޮށްލާ، އަދި ﷲ ވާޖިބު ކުރެއްވި ކަންތައްތައް ކުރުމޭ. ދެން އެއަށްފަހު އޭނަ އިތުރަށް ހެޔޮ ކަންތައްތައް ކުރުމަކީ އެއީ އޭނައަށް އޮތް އިތުރު ހެޔޮ ކަމެކޭ. އެހެންވީމަ މިހާރު މިއަންނަނީ އަޅުގަނޑުމެންނަށް އިތުރު ހެޔޮ ކަމެއް ކުރާނެ ވަރަށް މަތިވެރި ފުރުޞަތެއް. ހަމަ އެގޮތަށް ސާބިތުވުން. އެހެންވީމަ މިހާރު އެމީހަކަށް ސާބިތުވެވޭ މިންވަރެއްގަ ހެޔޮ ޢަމަލުގަ ހިފަހައްޓާނެ. މަޑު މަޑުން އިތުރު ކުރާނެ. އަނެއްކާވެސް އެ މިންވަރަށް ސާބިތު ވެވުނީމަ އެއަށްވުރެ އިތުރު ކުރާނެ. އެހެން ނޫނިއްޔާ ވާގޮތަކީ ޓަސްލާފަ އެންމެ މަތީ ލެވެލްއަށް ދިޔާމަ ހަމަ އެކަ ކަންނެތްވެ ފޫހިވެގެން ގޮސް އެބައި އެއްކޮށްލަނީ. ސާބިތު ވާން ވާނެ މި 10 ދުވަހު ކުރެވޭ ޢަމަލުތައް އެއީ ތިމަންނަ ސާބިތު ވެވޭ ޢަމަލުތަކެއްގެ ގޮތުގަ ވާން ޖެހޭނެ. އެއީ އިތުރު ސުންނަތް ނަމާދު ކުރިޔަސް އެހެން ޢަމަލެއް ކުރިޔަސް ކުރެވޭ މިންވަރެއްގަ ދާއިމަށް މި 10 ދުވަހު ކުރެވޭ މިންވަރެއްގަ ހިފަހައްޓަން ވާނެ. އަދި ހިތްވަރު ކުރަން ވާނެ. އެއީ ސާބިތުވުމަކީ. އެހެންވީމަ އަބަދުވެސް ދުޢާ ކުރަން ވާނެ. ދުނިޔޭގެ ޙަޔާތުގަ އާޚިރަތުގެ ޙަޔާތުގަ ﷲ ސާބިތުކަން މި ދެއްވަނީ ކޮންކަމެއް؟ އެކަލާނގެ އެ މީހުންނަށް ﷲ ސާބިތުކަން ދެއްވާ ކޮންކަމެއް ބަޔަކަށް؟ އެކަލާނގެ އީމާންވީ މީހުން، އިޚްލާޞްތެރިކަމާއެކު އީމާންވާ މީހުން ދޯ ހެޔޮ ޢަމަލު ކުރަން ބޭނުންވާނީ. އެއީ ތަފްސީރު ޤަތާދާ ވިދާޅުވަނީ، މި ދުނިޔޭގެ ޙަޔާތުގަ ސާބިތުކަން ދެއްވުމަކީ އޭނަ ހެޔޮކަންކަން ކުރުމުގަ އޭނަ ސާބިތުވެގެން ހުރުމޭ. އެހެންވީމަ އެކަން ދެއްވުމަށްވެސް އަޅުގަނޑުމެން ޖެހޭނެ އަބަދުވެސް ދުޢާ ކުރަން. اللهم يا مقلب القلوب ثبت قلبي على دينك. اللهم إني أسألك، اللهم إني أسألك فعل الخيرات وترك المنكرات. މިހިން މިކަހަލަ އެތައް ދުޢާތަކެއް އެބަ ހިމެނޭ. އަދި އަމިއްލަ ދިވެހި ބަހުން ވެސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެކަންކަމަށް ސާބިތުކަން ދެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރަންވާނެ. ހަމަ އެގޮތަށް މި 10 ދުވަހުގެ ޙުކުމްތައް ދެނެގަނެ އެކަމަށް ތައްޔާރުވުން. ތައްޔާރު ނުވަންޏާ ނޭނގޭނެ ތާ މި 10 ދުވަހު ކުރާނީ ކޮން ކަންތައްތަކެއްކަން. އެ މި ދުވަސްތަކުގަ ކުރެވޭނީ ކޮން ކަންތައްތަކެއް ކަމާ، އަދި އެ ދުވަސްތަކުގެ ކުރާ ޢަމަލުތައް، ހެޔޮ ޢަމަލުތަކުގެ ފުރިހަމަ ސަވާބާ ދަރުމަ ޙާޞިލް ކުރެވޭނީ ކޮން ގޮތަކަށް ތިމަންނަގެ ޢަމަލުތައް ބަހައްޓައިގެންކަން. އަދި އެ ދުރުހެލިވާންވީ ކަންކަމަކީ ކޮބައިކަން. އޭރުންތާ މި 10 ދުވަހުގެ ސަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ ޙާޞިލް ކުރެވޭނީ. މިސާލަކަށް އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން ވެސް އެގްޒާމަކަށް، ޓެސްޓަކަށް، އެއްޗަކަށް ތައްޔާރު ވަންޏާ 100 މާކްސް ހޯދަން ޓާގެޓަކަށް ވަނީ ވާސިލްވާން ބޭނުންވާ ހިސާބު. އެ 100 މާކްސް ހޯދޭނީ ކިހާ ވަރަކަށް ކިޔަވައިގެންކަން ބަލާ ވިސްނާ، އެ މިންވަރަށް ފިލާވަޅު ދަސްކޮށް ތައްޔާރުވެގެން ޓެސްޓެއް ދެނީ 100 މާކްސް ހޯދަން. އެހެންނު؟ އެއީ ކީއްވެ؟ އެއީ އެންމެ މަތީ ލެވެލްއުން ޓޮޕުން މާކްސް ހޯދަން ބޭނުންވާ ކުދިން ފާސްވާން ބޭނުން. އެހެންވެ އެގޮތަށް އުޚްރަވީ ހަޔާތުގަ އެންމެ މަތީ ހައި ލެވެލްއަށް ނޫނީ މަތީ ދަރަޖައަށް، ސުވަރުގޭގެ މަތީ ދަރަޖައަށް ދާން ބޭނުންވާ މި ޖެހެނީ ހެޔޮ ޢަމަލުގަ ކުރިއަރާ ދާން. އެހެން ހެޔޮ ޢަމަލުގަ ކުރިއަރާ ދާން ބޭނުންވާ މީހާ ބަލަން ޖެހޭނެ ތިމަންނަ މި ހެޔޮ ޢަމަލު ކޮން ގޮތަކަށް ކުރީމަތޯ ﷲގެ ރުހިވޮޑިގަތުން ލިބޭނީ، ކިހިނެއް މި ޢަމަލުތައް ބެހެއްޓީމަތޯ ސަވާބު އިތުރުވާނީ، ކިހިނެއް ހެދީމަތޯ ތިމަންނަގެ މި ޢަމަލުތައް ބާޠިލް ވެގެން ނުދާނީ. އެވަރަށް އޭނަގެ ނަފްސު ތައްޔާރުވާން ޖެހޭނެޔޭ މިފަދަ ދުވަސްތަކެއް އަންނައިރު ހެޔޮކަންކަން ލިބިގަތުން. އެހެންނޫނީ ހެޔޮކަންކަން ބޭކާރުވެގެން ވެސް ހިނގައިދާނެ، އަދި އެ ކުރި ކަންތައްތަކުން މަންފާއެއް ނުކޮށް ވެސް ހިނގައިދާނެ. އެ ވަރަށް ބޮޑަށް ތައްޔާރުވާން ޖެހޭ. ދުނިޔަވީ ކަމަކަށް ތައްޔާރުވާ ވަރަށް ވުރެ ބޮޑަށް އުޚްރަވީ ގޮތުން ސަވާބު ހޯދުމަށްޓަކާ، އެކަމަށްޓަކާ އެދުވަހުގެ އެ ސަވާބާ ދަރުމަ ހާސިލް ކުރުމަށް އަޅުގަނޑުމެން ޖެހޭނެ ތައްޔާރު. ފިޤުހީ މައްސަލަތައް ދެނެގަތުން. މި ދުވަސްތަކުގަ ކުރުމަށް މުސްތަޙައްބު ވެގެންވާ އަޅުކަންތައް ތެރެއަށް ބަލާފިޔާ އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ ނަމާދު. ނަމާދު މި ބުނަނީ ފަރުޟު ނަމާދުގެ ވާހަކައެއް ނޫން. ފަރުޟަކީ އަދާ ކުރަން ޖެހޭ އެއްޗެއް. އެއީ މި ހެޔޮކަމުގެ މޫސުމެއް އަޔަސް ނޫނިއްޔާ އާދައިގެ މަސް މަހަކަސް ފަރުޟު ނަމާދު އަދާ ކުރަން ޖެހޭ. ފަރުޟު ނަމާދުގެ އިތުރުން އޭނަ ސުންނަތް ނަމާދު ގިނަ ކުރުން. ބައިވަރު ސުންނަތް ނަމާދުތައް އެބަހުރި. އެއީ ކީއްވެގެން؟ ނަމާދަކީ އޭނަ ﷲ އަށް އެންމެ ގާތްކޮށްދޭނެ، އެންމެ ގިނަ ސަވާބު ލިބޭނެ، އަދި އޭނަގެ ދަރަޖަ ﷲ ޙަޟްރަތުގެ އެންމެ ބޮޑަށް މަތިވެރިވެގެންދާނެ އަޅުކަމަކީ، ﷲ އެންމެ ލޯބިވޮޑިގެންވާ އަޅުކަމަކީ ނަމާދު. އެހެންވީމަ، ޘައުބާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނިކޮށް ތިމަން ކަލޭފާނު އަޑު އެހީމޭ، ތިބާ ﷲ އަށް ސަޖިދަ ކުރުން ގިނަ ކުރާށޭ. ސަޖިދަ ކުރުން ގިނަ ކުރުމަކީ ގިނައިން ސުންނަތް ނަމާދުތައް ކުރުން. ފަހެ ހަމަކަށަވަރުން ތިބާ ﷲ އަށް ކުރާ ކޮންމެ ސަޖިދައަކީ އޭގެ ސަބަބުން ތިބާގެ ދަރަޖައެއް އުފުލިގެންދާ ކަމެއް. ދަރަޖަ އުފުލެނީ ދުނިޔެއަކު ނޫން، އާޚިރަތުގަ. އިނގޭ ސުވަރުގޭގަ. އަދި ތިބާޔަށް އޭގެ ސަބަބުން ފާފައެއް ފޮހެވިގެންދާ ކަމެއް. އެހެންވީމަ ނަމާދު އަދި ވިސްނާލާ މި އާދައިގެ މަސްމަހަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި އޮތް ބަސްފުޅަކަށް ވަންޏާ މި ކަން ހެޔޮވެގެންވާ މައްސަރެއްގަ ކުރީމަ އެބަ ދަރަޖަ އިތުރުވެގެންދޭ. އެހެން ވިސްނާލި މި ލިބޭ ފުރުސަތެކޭ، މި ފުރުސަތުގަ ތިމަންނައަށް ވީ މިންވަރަކުން ވީހާވެސް ގިނަ ސުންނަތް ނަމާދެއް ކުރާނަމޭ. ޙަރާމް ކަންތައްތަކުން ދުރުވުން. މިސާލަކަށް މީހަކަށް އަނިޔާވެރިވުން، ދުލުން ކުރެވޭ ނުބައި ކަންތައް، ޣީބަ ބުނުން، ނެތި މުށުން، ފުރައްސާރަ ކުރުން، ނުރުހޭ ލަޤަބްތަކުން ގޮވުން ނޫނިއްޔާ މީހެއް އެކެއްގެ ވާހަކަ އަނެއްކާއެއް ކައިރިއަށް ގެންދިއުން. އާއްމު ގޮތެއްގަ ވަރަށް ނަމާދުކޮށް ރޯދަ ހިފާ ހަމަ ވަރަށް ރަނގަޅަށް އުޅޭ މީހުން ވެސް އެންމެ ސަލާމަތް ނުވާ ނުބައި ޢަމަލަކީ ދުލުގެ ޢަމަލުތައް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އެންމެ ގިނަ މީހުން ނަރަކަޔަށް ވަންނަނީ ދުލުގެ ސަބަބުން، އެންމެ ގިނަ މީހުން ނަރަކަޔަށް ވަންނަނީ، ސުވަރުގެ ވަންނަނީ ވެސް ދުލުގެ ސަބަބުން. އެހެންވެ ދުލުން ތިމަންނަ މި ކުރާ ޢަމަލުތައް ސަބަބުން މި ދުވަސްވަރުގަ މި ލިބޭ ހެޔޮ ސަވާބާ ދަރުމަ ގެއްލުވާނުލައްޗޭ. ހަމައެގޮތުން ޙަރާމް ކަންތައް އެއްޗިއްސަށް ބެލުން، މީހުން ދެކެ ހަސަދަވެރިވުން، ނަފްރަތުވުން، މީހުންނަށް ލިބޭ ނިޢުމަތްތަކަށް ހަސަދަވެރިވުން، މިކަހަލަ ހުރިހާ ޙަރާމް ކަމެއް. ދެން ބޮޑެތި ޙަރާމް ކަންތައް އެނގޭނެ. އެހެން ނަމާދު ނުކުރުން، ރާ ބުއިން. އެހެންވީމަ، މިސާލަކަށް މި ހުރިހާ ކަމަކުން ވެސް ދުރުވެ ރައްކާތެރިވެގެން ހުންނަން ޖެހޭނެ. ޢިލްމުވެރިން ވިދާޅުވޭ، އެހެން މަސްމަހު މީހުން ކުރާ ހެޔޮ ކަންތައްތައް އިތުރު، މި މަހުގަ އޭނަ ކުރާ ހެޔޮ ކަންތައްތައް އެހެން މަސްމަހު އިތުރުވާ ފަދަ، މި މަހުގަ ކުރެވޭ ފާފަތައް ވެސް އެހެން މަސްމަހަށްވުރެ ބޮޑުވެގެން ވޭ. އެހެންވެ މިއީ ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ވަރަށް ބޮޑަށް ރައްކާތެރިވާން ޖެހޭ ކަމެއް. މި ހުރިހާ ކަމެއްގެ ތެރެއިން އެންމެ ބޮޑަށް ރައްކާތެރިވީ ދުލަށް. އެއީ އާއްމުކޮށް މި އެހެން ނުބައި ހުރިހާ ކަމެއް މީހެއްގެ ހައްގަކަށް އަރައިނުގަންނަ މީހާ ވެސް ނުވިސްނޭ ދުލުން ކުރެވޭ ކަންތައް ވެސް މި މީހުންގެ ހައްގު ކަމެއް. އެހެންވީމަ މިކަންކަމަށް ރައްކާތެރިވާން ޖެހޭނެ. މާތް ﷲ މަތިން ގިނަ ގިނައިން މި ދުވަސްތަކުގަ ހަނދުމަ ކުރުން. އަބަދުވެސް ދޫ ތެއްކޮށް ބަހައްޓަންވީ. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ނޫނިޔާ سبحان الله العظيم. ކޮންމެސް ކަހަލަ ޒިކުރެއް އަބަދުވެސް ކިޔާލަ ކިޔާލަ ނޫނިޔާ أستغفر الله. މި ހަމަ އަބަދުވެސް ކޮންމެސް ހެޔޮ އެއްޗެއް ކިޔާލަ ކިޔާލަ ވީ ވަރަކުން ތިބާގެ ދޫ ތެއްކޮށް ބަހައްޓަންވީ. މި ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، އެ ދުވަސްތަކަށްވުރެ ﷲ ޙަޟްރަތުގަ މާތްވެގެންވާ އަދި އެ ދުވަސްތަކު ކުރާ ޢަމަލުތަކަށްވުރެ އިލާހުގެ ޙަޟްރަތުގަ މާތްވެގެންވާ އެހެން ދުވަސްތަކެއް މި 10 ދުވަހުގަ މެނުވީ ނުވެޔޭ. އެހެންވެ ފަހެ އެ ދުވަސްތަކުގަ ތިޔަބައިމީހުން ތަހްލީލު، އޭގެ މާނައަކީ ލާ އިލާހަ އިއްލައްލާހު، ތަކްބީރު، އެއީ އައްލާހު އަކްބަރު، އައްތަޙްމީދު، ޙަމްދު ކުރާށޭ، ގިނަ ގިނައިން ކުރާށޭ. އެހެންވީމަ އަބަދުވެސް ލާ އިލާހަ އިއްލައްލާހު ކިޔުން، ޙަމްދު، ސުބްޙާނައްލާހި ވަލްޙަމްދުލިއްލާހި، މި ކަލިމަތައް އަބަދުވެސް ކިޔާ ވަގުތުތައް ހޭދަކުރާށޭ. ހަމައެކަނި ޒިކުރު ކުރުން، މި 10 ދުވަހުގަ ޒިކުރު ކުރުން ގިނަ ކުރުން، އެހެން ދުވަސްތަކުގަ ޒިކުރު ކުރުން ގިނަ ކުރުމަށްވުރެ މުސްތަޙައްބުވެގެންވޭ. އަދި ޢަރަފާތް ދުވަހުގަ ޒިކުރު ކުރުން އިތުރު ކުރުން، މި 10 ދުވަހުގެ ތެރެއިން ވެސް ޢަރަފާތު ދުވަހު ޒިކުރު ގިނަ ކުރުން މުސްތަޙައްބުވެގެންވޭ. އެހެންވީމަ، މި ބުނިހެން މި ދުވަސްތަކުގަ ހަމަ ވަރަށް ލުއިކޮށް ކުރެވިދާނެ މަސައްކަތެއް އެއީތާ. ހޮސްޕިޓަލުގަ އަނެއް މިސާލަކަށް ކިއުގަ ހުންނަން ޖެހުނަސް، ޑިއުޓީއެއްގަ ހުންނަން ޖެހުނަސް، އެންމެ އުނދަގޫ ވަގުތުތަކެއް ކައްކަން ހުންނަ ގަޑީގަ ކައިމަސް ކުރެވޭނެ ކަންތައް އެއީ. ހަމަ އެގޮތަށް އިސްތިޣްފާރު ކުރުން. ކުރިން ބުނިހެން އިންސާނުންނަކީ ކުށްކުރެވޭ ބައެއް، ހާއްސަކޮށް ކުދި ކުށުން ބަރީއަ ނުވާނެ އެއްވެސް އިންސާނަކު ރަސޫލް ބޭކަލުން ފިޔަވާ. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެން މި އިސްތިޣްފާރު ކުރަން ޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ 70 ފަހަރު ނޫން 100 ފަހަރު އިސްތިޣްފާރު ކުރާ ކަމަށް ވާރިދުވެގެން އައިސްފަވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެއަށްވުރެ އިތުރު ކުރަން ޖެހޭ. އެހެންނު؟ އެހެންވީމަ މި ގިނަ ވަގުތު މި ދުވަސްތަކު ތެރޭގަ އިސްތިޣްފާރު ކުރުމާ، ތަސްބީޙަ ކިޔުމާ، ތަހްލީލް ކިޔުމުގަ ހޭދަކުރުން. ހަމައެގޮތަށް ޤުރުއާން ކިޔުން. ޤުރުއާން ކިޔުމަކީ ޒިކުރުތަކު ތެރެއިން އެންމެ މާތް ޒިކުރު. އެއަށްވުރެ މާތް ޒިކުރެއް ނޫން. އެންމެ މާތް ޒިކުރު އެއީ. ޤުރުއާންގެ އެންމެ ކޮންމެ އާޔަތަކަށް 10 ސަވާބު ލިބެނީ، އަދި އެ ތިން ގުނަ އިތުރުވެގެންދޭ. އެހެންވީމަ ޤުރުއާން ކިޔެވުމަކީ އީމާންތެރިކަން ވެސް މީހާގެ ވަރުގަދަ ކޮށްދޭ އެއްޗެއް. އަދި ހާއްސަކޮށް ވިސްނާ ފިކުރު ކުރުމާއެކު މާނައަށް ވިސްނައިގެން ޤުރުއާން ކިޔެވީމަ އެ މީހަކާ ﷲ އާ ދޭތެރޭ އޮންނަ ގުޅުން ގާއިމްވެގެން އެބަދޭ. ޤުރުއާނަކީ ޤިޔާމަތްދުވަހު ތިބާއަށްޓަކާ ޝަފާޢަތްތެރިވެސް ވާނެ. އެހެންވީމަ މިކަހަލަ ދުވަސްވަރެއްގަ ޤުރުއާން ކިޔެވީމަ ހަމަ އެކަމުގެ ސަވާބާ ދަރުމަ އިތުރުވެގެން ދާނެ. އެހެންވީމަ ކިއްވަރުކޮށްފަ އެމީހަކަށް ވީ މިންވަރަކުން ޤުރުއާން ކިޔެވުންވީ. އެންމެ ކުޅަދާނަ މީހާ 10 ދުވަހު ހަތިމެއް ކުރަންވީ. ދުވާލަކު ތިން ފޮތް ކިޔެވީމަ ހަތިމެއް ކުރެވޭނެ. އެކަމް 15 ފޮތް ކިޔެވުނަސް، 10 ފޮތް ކިޔެވުނަސް، ކޮންމެސް މިންވަރެއް ކަނޑައަޅާފަ ތިމަންނަ މި މިންވަރަށް ޤުރުއާން ކިޔަވާނަމޭ. އެކަން އަބަދުވެސް ހަމަ ތާވަލްގަ ހިމަނަންވީ. މިކަންކަން ދޫނުކޮށްލާ ކުރެވޭތޯ މަސައްކަތް ކުރުން މުހިންމު. ގިނައިން ކުރުމަށްވުރެ އެމީހަކަށް ކުރެވޭ މިންވަރެއްގެ ހިފެހެއްޓުން ވަރަށް މުހިންމު. ހަމައެގޮތަށް މި ދުވަސްތަކު ރޯދަ ހިފުން. އިމާމް ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޙައްޖު މަހުގެ ފުރަތަމަ ނުވަ ދުވަހު، ދެން ޢަރަފާތު ދުވަހަކީ ހަމަ ވަކިން ހާއްސަކޮށް އެ ދުވަހަށް މި ޙަދީޘް ފޮތްޕުޅު އައިސްފަ އޮތް ދުވަހެއް. އެހެންވީމަ އިމާމް ހަމަކަށަވަރުން މި ދުވަސްތަކު ރޯދައަށް ހުރުން ނުހަނުވެސް ގަދަވެގެންވާ މުސްތަޙައްބުވެގެންވޭ. ހަމަ އެގޮތަށް އިބްނު މުފްލިޙް ރަޙިމަހުﷲ ވިދާޅުވީ، ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަހު، ނުވަ ދުވަހު ރޯދަ ހިފުން މުސްތަޙައްބުވެގެންވޭ. އަދި ނުވަވަނަ ދުވަހު ރޯދަ ހިފުން ވަރަށް ބޮޑަށް އެދެވިގެންވޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަނބިކަނބަލުން އަރިހުން އެބައޮތް ރިވާވެގެން އައިސް އެކަލޭގެފާނު މި ޙައްޖު މަހުގެ މި ފުރަތަމަ ނުވަ ދުވަހު ރޯދަ ހިއްޕެވި ކަމަށްވެސް. އަދި މި ޙަދީޘާ އިދިކޮޅަށް ވެސް އެބަހުރި ޙަދީޘް، ޢާއިޝަތުގެފާނުގެ ރިވާޔަތެއް އައިސްފަ އޮވޭ، އެކަލޭގެފާނު މި ޙައްޖު މަހުގެ ފުރަތަމަ ދުވަހު ރޯދަ ނުހިއްޕަވާ ކަމަށް. އެކަމަކު ޢިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ މި އަސްލު ޙަދީޘް ޢިލްމަށް ބަލާފިޔާ އެކަލޭގެފާނު ކަމެއް ކުރެއްވިއޭ މި ބުނެފަ އޮންނަ ބަސްފުޅު މާ ވަރުގަދަ ވާނީ ނުކުރެއްވޭ ބުނެފަ އޮންނަ ބަސްފުޅަކަށް. އެއީ އެކަލޭގެފާނު އެބޭކަލެއް ނޫނީ އެބޭކަލެއްގެ އަރިހުގަ ނުހުންނަވާ ވަގުތެއް ނޫނީ އެބޭކަނބަލެއްގެ އަރިހުގަ ނުހުންނަވާ ވަގުތެއްގަ އެކަން ކުރައްވަފާނެ. އެކަމް މީގެން ހަމަ އަންގައިދޭ އެކަލޭގެފާނު ހުރިހާ އަހަރެއްގެ ރޯދަ ނުހިއްޕަވާ ކަމަށް. އެކަމަކު އެހެން ޙަދީޘްތައް، މިސާލަކަށް މި 10 ދުވަހުގަ ހެޔޮ ކަންތައްތައް ކުރުމަށް އައިސްފަ އޮންނަ ޙަދީޘް ފޮތްޕުޅުތަކުން އެބަ އެނގޭ، ރޯދަ ހިފުމަކީ ވެސް ހަމަ ހެޔޮކަމުގެ ތެރޭގަ ހިމެނޭ ޢަމަލެއްކަން. އަދި ރޯދައަކީ ހަމަ ހެޔޮ ޢަމަލުތައް ތެރެއިން މަތިވެރިވެގެންވާ ޢަމަލެއް. އެހެންވީމަ ރޯދަ ހިފުން ހަމަ މުސްތަޙައްބު ކަމެއް. އެހެންވީމަ ޢިލްމުވެރިން ހަމަ އެ ނުވަ ދުވަހު ރޯދަ ހިފުން އެއީ ހަމަ އެއްވެސް މައްސަލައެއް ނެތް ކަމެއް ކަމަށް ވިދާޅުވެފަ. އެހެންވެ އިމާމު ނަވަވީ ވިދާޅުވަނީ މި 10 ދުވަހު ރޯދަ ހިފުމަކީ މަކުރޫހަ ކަމެއް ނޫނޭ، އެއީ ގަދަވެގެންވާ މުސްތަޙައްބު ކަމެކޭ. އަދި 10 ދުވަސް ތެރޭގަ ޢަރަފާތް ދުވަސް ހިމެނިގެންދޭ. ޞަދަޤާތް ދިނުން. އާދެ، ދެން މި 10 ދުވަހު ކުރެވޭނެ ހަމަ އެންމެ މަތިވެރި، އެންމެ މާތް އެއް އަޅުކަމަކީ ޞަދަޤާތް ދިނުން. ދެން ބައެއްފަހަރު މި އެކަލަ އެކި މީހުންގެ ތަނަވަސްކަން މި ހުންނަނީ އެކި މިންވަރަށް، އެންމެންނަކީ އެހާ ތަނަވަސް މީހުންނެއް ނޫން. އެހެން ޞަދަޤާތް ދޭން ފަސޭހަ އެބަ. އެކަމް މިހާރު ވަރަށް ފަސޭހަ. މިހާރު އެބަ ޓްރާންސްފާ ކުރެވޭ. އެ 10 ރުފިޔާ ޓްރާންސްފާ ކުރިޔަސް ލަދުވެތިވާކަށް ނުޖެހޭ. މީގަ މުހިއްމީ ކޮންމެ އޭނަ ކޮންމެ ދުވަހަކު 100 ރުފިޔާ، 500 ރުފިޔާ ޓްރާންސްފާ ކުރުމެއް ނޫން. ނޫނީ މީހަކަށް ޞަދަޤާތުގަ ދިނުމެއް ނޫން. އޭނަ 1 ރުފިޔާ ދިނަސް، 1 ރުފިޔާ ދިނަސް ﷲ އެކަން ގަބޫލު ކުރައްވާނެ. އެހެންވެ މީގަ މުހިއްމު ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް މިންވަރެއް ކުރެވުން. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ލޯބިވެޑިގެން ހުންނަވަނީ ކޮންމެހެން އެމީހާ މި ގިނައިން ކުރާ ކަންތަކެއް. އޭނަ ދާއިމަށް ކުރާ ކަންތައް. އެހެންވެ ދާއިމަށް ކުރެވޭ މިންވަރެއް އޭނަ ޞަދަޤާތުގަ ފަށާނެ. ތިމަންނަ ދިޔަ ދުވަހު ކޮންމެ ދުވަހަކު ޞަދަޤާތް ކުރެވޭނެ ދުވާލަކު 1 ރުފިޔާ ދިނީމަ 1 ރުފިޔާ ޓްރާންސްފާ ކުރާނެ. 10 ރުފިޔާ، އެހެން 10 ރުފިޔާ ޓްރާންސްފާ ކުރާނެ. އެމީހަކަށް ވާ މިންވަރެއް 1 ރުފިޔާ ދޭން ލަދުވެތި ނުވާށޭ. އަސްލު އެ ލަދުވެތިކަން އެންނަނީ ޝައިޠާނާގެ މަޅިއެއް. ޝައިޠާނާ ވިސްނޭނެ ތީ ކިހާ ކުޑަ އެއްޗެއްހޭ ތިވަރު ދީގެން ދެން ލަދުވެސް ގަންނަން ޖެހޭނެ މީހަކަށް 1 ރުފިޔާ ދޭން. އެއީ އަސްލު ޝައިޠާނާ މަނާ ކުރަނީ އޭނަ ހެޔޮކަންތައްތައް ކުރުން. އެކަހަލަ މަޅީގަ އަޅުގަނޑުމެން ޖެހިގެން ނުވާނެ. އެއީ ﷲ އެބަ އެއާ އިދިކޮޅަށް ބަޔާން ކުރައްވާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރި ކުރައްވާ. އެކަލޭގެފާނު މި އަންގަވަނީ މަދުވިޔަސް ދާއިމަށް ކުރާ މިންވަރެއް. ޝައިޠާނާ މި އަންގަނީ ތީ މަދޭ. އެހެންވެ މަދެއް ނޫން މި ބުނަނީ. ދާއިމަށް ކުރެވުން މުހިންމު. އެހެން 1 ރުފިޔާ ނަމަވެސް ޞަދަޤާތް ކުރާށޭ. މާތް ﷲ ޙަޟްރަތުގަ މުހިންމީ އަދަދެއް ނޫން. އިޚްލާޞްތެރިކަމާއެކު ތިބާ ކުރާ ޢަމަލު. އެ ޞަދަޤާތް ކުރެވޭ އެއްވެސް މިންވަރެއް ނެތި. މިސާލަކަށް އެ މިންވަރުވެސް ކުރެވޭނެ ވަރު މީހެއްގެ ނެތި. ހަމަ ތިބެދާނެ. އެހެންވެއްޖިއްޔާ މީހަކަށް އެހީތެރިވުން، ހިނިތުންވެލުން، މީހަކަށް ދީނުގެ ޢިލްމު އުނގަންނައިދިނުން. އެ މީހަކަށް ކޮންމެ ދީނުގެ ޢިލްމު އުނގަންނައިދޭންވެސް އޭނަ ވާކަށް ނުޖެހޭނެ ދީނީ ޢިލްމުވެރިޔަކަށް. މިސާލަކަށް މިއަދު މިދަރުސުން ތިބާ ލިބޭ ޢިލްމެއް އެހެން މީހަކަށް ފޯރުކޮށްދިނަސް އެއޮތީ ޢިލްމެއް ފޯރުކޮށްދެވިފަ. އެނގޭ؟ އެހެން އެފަދަ ކޮންމެސް ޢަމަލެއް ކޮށްގެން ވިޔަސް ބަލާ، ޞަދަޤާތް ނުދެވޭ މީހާ ބަލާ، ތިމަންނަ ކޮންމެ ދުވަހަކުވެސް ކޮންމެސް މީހަކަށް އެހީތެރިވާނަމޭ. ވަރަށް ގިނަ މީހުން އުޅޭ ގޭގަ ވެއްޖާ، ތިމަންނަ މިއަދު މިވެނި މީހަކަށް އޭނަ ކުރަން ޖެހިފައި އޮތް މަސައްކަތެއް ތިމަންނަ މިއަދު ކޮށްލަދީފައި ބާއްވާނެ. އޭރަށް އޭނައަށް ފަސޭހަވާނެ ތިމަންނަ ﷲ އަށްޓަކާ ކުރާ ޞަދަޤާތް. ހަމަ އެގޮތަށް ޟުޙާ ނަމާދު ކުރުމަކީ ވެސް ޞަދަޤާތެއް. އެހެން ޞަދަޤާތް ދޭނެ، ޞަދަޤާތް 1 ރުފިޔާ ދޭ މިންވަރަށް ވެސް އެމީހެއްގެ އަތުގަ ފައިސާ ނެތް މީހުން މި މިންވަރު ވެސް އަދާ ކުރެވޭތޯ މަސައްކަތް. އެކަން ދޫކޮށް ނުލާ. މިއިން އެއްވެސް ކަމެއް ދޫކޮށް، ހަމަ އެގޮތަށް ތަހްލީލް ކިޔުމާ، ތަކްބީރު ކިޔުމާ، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، މި ދުވަސް ﷲ ޙަޟްރަތުގަ މި 10 ދުވަހަށް ވުރެ މަތިވެރިވެގެންވާ ދެކަލާނގެ ޙަޟްރަތުގަ ލޮބުވެތިވެގެންވާ ދުވަހެއް ނާންނާނެ. ފަހެ ތިޔަބައި މި ދުވަސްތަކުގަ ތަހްލީލް ކިޔުމާ، ތަކްބީރު ކިޔުން ގިނަ ކުރާށޭ. ހަމަ އެގޮތަށް ޞަޙާބީންނާ ކުރީގެ ސަލަފުއް ޞާލިޙުން އިބްނު ޢުމަރު އަދި އަބޫ ހުރައިރަތުގެފާނު މަދީނާގެ ބާޒާރުތަކަށް ނިކުމެވަޑައިގެން އަޑުހަރުކޮށް ތަކްބީރު ވިދާޅުވި. އެއީ ފިރިހެން ބޭފުޅުންނަށް އޮންނަނީ. އަންހެން ބޭފުޅުންނަށް ސުންނަތް ގޮތަކީ އަޑު މަޑުކޮށް ކިޔުން. އެކަމް ފިރިހެން ބޭފުޅުންނަށް ސުންނަތް ގޮތަކީ ހަމަ ބާރަށް ކިޔުން. އަސްލު މިހާރު އުވި ގޮސް އޮތް ސުންނަތެއް މީ. އެބޭކަލުން އެގޮތަށް ތަކްބީރު ވިދާޅުވީމަ އެތާ މި ބާޒާރުމަތީ އުޅޭ އެހެން ޞަޙާބީން ވެސް އެހެން މީސްތަކުން ވެސް އެ އަޑަށް އެ ތަކްބީރު ވިދާޅުވާ އަޑު އަހާ ތަކްބީރު ވިދާޅުވި. ހަމައެގޮތަށް އިމާމް ބުޚާރީ ރަޙިމަހުﷲ ވިދާޅުވެފަ، މިނާގަ އެކަލޭގެފާނު އިންނަވާ ޓެންޓުގަ ތަކްބީރު އަޑުހަރުކޮށް ވިދާޅުވަމޭ، އަދި މިސްކިތުގަ ވާ އަހުލުވެރިން އެ ތަކްބީރު އަޑުއަހާ އެބައިމީހުން ވެސް ތަކްބީރު ވިދާޅުވި. އޭގެ މާނައަކީ މީހަކު ތަކްބީރު ކިޔާ އަޑު އިވުނީމަ ޖޯޝު އައިސްގެން، ފޯރި އައިސްގެން މި އެހެން މީހުން ވެސް ތަކްބީރު ކިޔަނީ. އެހެން އަސްލު ސުންނަތް ގޮތަކީ ފިރިހެން ބޭފުޅުން ހަމަ މަގުމަތިން ދާއިރު ވެސް، ސައިކަލުގަ ދާއިރު ވެސް، މި ފިހާރައިގަ ހުއްޓަސް ކޮންމެ ތާކު ހުއްޓަސް ފާހާނާ ފަދަ ތަނެއްގަ ނެތިއްޔާ ހަމަ ތަކްބީރު ކިޔަމުން ކިޔަމުން ބާރަށް ތަކްބީރު ކިޔަމުން ދިޔުން. އަދި އަންހެން ބޭކަނބަލުން ވެސް މަޑުމަޑުން އަޑުމަޑުކޮށް ހަމަ މަގުމަތިން ދާއިރު ވެސް ތަކްބީރު ކިޔަންވީ. އެއީ ސުންނަތް ގޮތަކީ. ކައްކަން ހުންނައިރު ވެސް ތަކްބީރު ކިޔަންވީ. ސްކޫލް ދޮރަށް ދަރިފުޅު ލާން ދާއިރު ވެސް ތަކްބީރު ކިޔަންވީ. ތަނެއްގެ މި އަނެއް މިސާލަކަށް ޑިއުޓީގަ ހުންނައިރު ވެސް މަޑުމަޑުން ތަކްބީރު ކިޔާލަ ކިޔާލަ ހުންނަންވީ. އެއީ ސުންނަތް ގޮތަކީ. އެއީ ދެން ކުރިން ބުނިހެން އުވި ނެތިފަވާ ސުންނަތެއް. މިހާރު މިސްކިތުން އެކަނި ތަކްބީރު ކިޔާ އަޑު އިވެނީ. ބާރަށް އެ މި ބުނަނީ. އަސްލު ފިރިހެން ބޭފުޅުންނަށް ސުންނަތް ގޮތަކީ އެ ބޭފުޅުން ހަމަ ނިކުމެގެން ޛުލްޙިއްޖާ މަހުގެ ތަކްބީރު ކުރިން މި އޮންނަނީ ދެގޮތަކަށް. އެއީ ފުރަތަމަ މުޠްލަޤު ތަކްބީރު، މުޠްލަޤު ތަކްބީރަކީ އެއީ ޙައްޖު މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން 13 ވަނަ ދުވަހުގެ އިރުއޮއްސުމާ ހަމަޔަށް ހަމަ ނަމާދުގަޔާ، ނަމާދުގައޭ ބުނަނީ، ނަމާދުގެ ކުރިންނާ، ނަމާދު ނިންމާފަ، އޭގެ ފަހުން މަގުމަތީގަޔާ، ބާޒާރުގަޔާ، ސަވާރީގަޔާ ހުރިހާ އިރަކުވެސް ތަކްބީރު ކިޔަންވީ. އެއީ ޙައްޖު މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން 13 ވަނަ ދުވަސް ނިމެންދެން އިރުއޮއްސެންދެން ހަމަ އެމީހަކަށް ވީވަރަކުން. މުޤައްޔަދު ތަކްބީރަކީ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހު ފަތިސް ނަމާދުން ފެށިގެން ގޮސް ޛުލްޙިއްޖާ މަހުގެ 13 ވަނަ ދުވަހު އިރުއޮއްސެންދެން ކޮންމެ ނަމާދަކަށްފަހު ތަކުބީރު ކިޔުން. އޭގެ މާނައަކީ ނަމާދުކޮށް ނިންމާފަ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިންމާފަ ދެން އޭނަ ތަކުބީރު ކިޔަން ވަގުތުކޮޅެއް ހޭދަކުރުން. އެހެންވީމަ އެބައި މި ފެށެނީ ކޮންމެ ނަމާދަކަށްފަހު ހަމަ ތަކުބީރު ކިޔާ ބައި މި ފެށެނީ ޒުލްހިއްޖާ މަހުގެ 9 ވަނަ ދުވަހުން ފެށިގެން. އެހެން ނޫނީ ހަމަ އަބަދުވެސް ތަކުބީރު ކިޔަންވީ. ކިޔާނެ ގޮތް ދެން ވަރަށް ގިނަ ޞީޣާތައް ހުރޭ. ދެން އެންމެ ކުރު ގޮތް އެ الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، ولله الحمد. އެ ވަރަށް ގިނަ ޞީޣާތައް ހުންނާނެ. އެއީ ކޮންމެ ގޮތެއް އިޚްތިޔާރު ކުރިޔަސް ވެސް ރަނގަޅުވާނެ. ޢަރަފާތު ދުވަހަކީ އެއީ އެންމެ މާތް ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލެއްވި އެންމެ މާތް ދުވަސް. އެ ދުވަހަށް ނަންދެއްވާފައިވޭ ޔައުމުލް މަޝްހޫދު، އެއީ ހެކިވެގެންވާ ދުވަހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީން ފުރިހަމަ ކޮށްދެއްވީ ވެސް ޢަރަފާތު ދުވަހެއްގަ، ހުކުރު ދުވަހެއްގަ. އޭގަ ﷲ އެކު، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މިއަދު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކޮށްދެއްވައިފި. އޭގެ މާނައަކީ ދެން މި ދީނަކަށް އެއްޗެއް އިތުރަށް ނުކުރެވޭނެ. މި ދީން މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ކޮށްދެއްވާ. އެކަން ފުރިހަމަ ކޮށްދެއްވީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތު ދުވަހެއްގަ. ހަމަ އެގޮތަށް ޢަރަފާތު ދުވަހުގެ މާތްކަން އަންގައިދޭ އަނެއް ކަމަކީ، އެ ދުވަހުގަ އެމީހަކު ހިފާ ރޯދަ އެއީ އޭނަގެ 2 އަހަރު ދުވަހުގެ ފާފަ ފުއްސަވަން އޮންނަ ސަބަބެއް ކަމުގަ އެބަވޭ. އެކަމް އެއީ ކުދި ފާފަތައް. ބޮޑެތި ފާފަތަކަށް ހަމަ އަޅުގަނޑުމެން ޖެހޭނެ ތައުބާވާން. އެކަމް އިންސާނުންނަކީ ކުރިން ބުނިހެން ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ފިޔަވާ އެހެން ހުރިހާ އިންސާނުންނަކީ އެނގިގެން ވިޔަސް ނޭނގި ވިޔަސް އަބަދުވެސް ކުދި ފާފަ ކުރެވެނީ. އަބަދުވެސް ކުދި ފާފަ ކުރެވެނީ. އެއްވެސް މީހަކު ގަބޫލުކޮށްގެން ނުވާނެ ތިމަންނަ ހަމަ އެއްވެސް ފާފައެއް ނުކޮށޭ މިއަދު މި ހޭދަވީ. ނޫން. ކުރެވޭނެ. އަދި މި ޒަމާނުގެ މާހައުލުގަ މަގުމައްޗަށް ނިކުތަސް ބަލަން ބޭނުންނުވާ މަންޒަރު، ކައިރީގަ ތަނަކަށް ދިޔަސް އަޑުއަހަން ބޭނުންނުވާ އެތައް އެއްޗެއް އަޑުއިވޭ. އެހެންވީމަ އަދި އަމުދުން މިހާރު މާ އުނދަގޫވާނެ އެކަންކަމުން ދުރުވެގެން އުޅެން. އެހެންވީމަ އެ ފާފަ ފުއްސެވުމަކަށް ވޭ. އަދި އެ ދުވަހަކީ ޔައުމުލް ޙައްޖުލް އަކްބަރުގެ ނަމުން ނަން ދެވިފަ. އޭގެ މާނައަކީ ޙައްޖުގެ އެންމެ ބޮޑު ދުވަސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެވެނީ الحج عرفة. ޢަރަފާތަކީ ޙައްޖު. އޭގެ މާނައަކީ ޢަރަފާތު ދުވަސް އެއީ އަސްލު. އެއީ އެންމެ މުހިއްމު ދުވަސް ޙައްޖު. އެހެންވީމަ އެ ދުވަސް އެއީ ޙައްޖުގެ އެންމެ ބޮޑު ދުވަސްގެ ގޮތުގަ ސިފަ ކުރައްވާފަވާ. އެ ދުވަހަކީ އެ އަޅުކަމާ ހެޔޮކަމުގެ ގޮތުން އެހެން ދުވަސްތަކަށްވުރެ މާ ގިނަ ކަންތައްތަކެއް ހިމެނިގެންވާ ދުވަހަކަށް ވޭ. ނަރަކައިން މުއްތި ކުރައްވާ ދުވަސް. ހަމަ އެގޮތަށް އެ ދުވަހު މެންދުރު ފަހުގެ ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ފައިބާވޮޑިގެންވާ، ޢަރަފާތު ބިމުގަވާ އަޅުތަކުންނާ މެދު ފަޚުރުވެރިވޮޑިގެންވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން ދުނިޔޭގެ އުޑަށް ހަތްވަނަ އުޑަށް ފައިބާވަޑައިގަންނަވަނީ ކޮން ވަގުތެއްގަ؟ ރޭގަނޑުގެ ފަހު ތިންބައިކުޅަ. އެހެން އެކަމް މީ ޢަރަފާތު ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް މި ފައިބާވަޑައިގަންނަވަނީ މެންދުރު ވަގުތު. އަދި އެ ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތު ދުވަހަށްވުރެ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އަޅުތަކުން މިންޖު ކުރައްވާ ދުވަހެއް. އޭގެ މާނައަކީ އެ ދުވަހުއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ގިނަ މީހުން ނަރަކައިން ސަލާމަތް ކުރައްވަނީ. އެ މީހުންގެ ތެރޭގަ އެ ލިސްޓުގަ އަޅުގަނޑާ ތިބާގެ ނަން ހިމެނެން ބޭނުން ވަންޏާ، އަސްލު މި ދުވަސްތަކުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފަން ޖެހޭނެ. އެ ފުރުސަތު ލިބެނީ ހަމަ ހުރެފައެއް ނޫން. އެ ފުރުސަތަކީ މަސައްކަތްކޮށްގެން ލިބޭ އެއްޗެއް. އެއީ ސުވަރުގެއަކީ މަސައްކަތްކޮށްގެން ލިބޭ އެއްޗެއް. އަސްލަކީ ސުވަރުގެ އަޅުގަނޑުމެންނަށް ހައްގުވާ މިންވަރަށް އަޅުގަނޑުމެންނަށް މުޅި އުމުރު އަޅުކަމުގަ ހުއްޓަސް ނުކުރެވޭނެ މަސައްކަތް. ނުކުރެވޭނެ. އެއީ ސުވަރުގެ ވޯތެއް ނޫން އަޅުގަނޑުމެން މި އުޅޭ މި މުޅި އުމުރު އަޅުކަން ކުރިޔަސް. އެއަށްވުރެސް އަގުބޮޑު ތަނެއް ސުވަރުގެއަކީ. އެކަން ހާސިލް ކުރުމަށްޓަކާ އަދި ނަރަކައިން މިންޖުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ލިބޭ 10 ދުވަހުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފާ. މި ފުރުސަތު ދޫކޮށް ނުލާށޭ. މި ފުރުސަތެކޭ ﷲ ދެއްވާ، މި ފުރުސަތު ދޫކޮށް ނުލާށޭ. ހަމަ އެގޮތަށް ކުރިންވެސް މި ވާހަކަ ހިނގައްޖެ ޢަރަފާތު ވާހަކަ އެހެން ބައި އިތުރަކަށް ނުގެންދާނެ. އެންމެ ހެޔޮވެގެންވާ ދުޢާ. ޢަރަފާތު ދުވަހު ކުރެވޭނީ އެއީ އެންމެ ހެޔޮ ދުޢާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އެންމެ ހެޔޮވެގެންވާ ދުޢާއަކީ ޢަރަފާތު ދުވަހު ކުރެވޭ ދުޢާއެއް. އަދި އެ ދުވަހު ތިމަން ކަލޭގެފާނާ، ތިމަން ކަލޭގެފާނުގެ ކުރިން ފޮނުއްވުނު ނަބީ ބޭކަލުން ވިދާޅުވެފައިވާ އެންމެ ހެޔޮ ބަސްފުޅުތަކެއް. އޭގެ މާނައަކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަންޏެއް ނޫން މި ދުޢާ ކުރައްވާފަ. ކުރީގެ ހުރިހާ ނަބިއްޔުން ވެސް ދުޢާ ކުރައްވާފަވޭ. އަދި އެ ބޭކަލުން ކުރެއްވި ދުޢާޔާ، ނަބިއްޔާ ކުރެއްވި ދުޢާތަކުގެ ތެރެއިން އެންމެ މާތް ދުޢާއެއް ދުޢާއަކީ ޢަރަފާތު ދުވަހު ކުރެވޭ ދުޢާ. އެހެންވީ ޢަރަފާތު ދުވަހު ވީހާ ގިނައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ވަރަށް ފަސޭހަ، ހަމަ ވަރަށް ދަސްވެފަ އޮންނަ ދުޢާއެއް މީ. ގިނަ ގިނައިން ކިޔޭތޯ، ގިނަ ގިނައިން ކިޔޭތޯ، ބަދިގޭގަ ހުންނައިރު ހުރިހާ ވަގުތެއްގަ ހުންނައިރު ތަކުބީރު ވެސް ކިޔަންވީ، އަދި މި ދުޢާ ވެސް ހަމަ ގިނަ ވަގުތުގަ ކިޔޭތޯ މަސައްކަތް ކުރަންވީ. އެ ދުވަހު ތިބޭނީ ވެސް ރޯދައަށް. ވިސްނާލާ، އެ ދުވަހަކީ މާތް ދުވަހެއް، ރޯދައަށް ހުރުމަކީ މާތް ކަމެއް، ރޯދައަށް ހުރެގެން މީހާ ކުރާ ދުޢާ ﷲ އިޖާބަ ކުރައްވާ، ރޯދަވެރިޔާގެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާ، އެ ދުވަހުގެ މާތްކަން އެބައި. މި ހުރިހާ ކަމަކާ ދޭތެރޭ ވިސްނާލާ، އަދި ރޯދަ ވިއްލާ ވަގުތު އައިމަ އެ ވަގުތު ކުރެވޭ ދުޢާ އެބަ އިޖާބަ ކުރެވޭ. ވަރަށް މާތް ކަމެއް އެއީ އަޅުގަނޑުމެން އެ ދުވަހު އެ ހޭދަ ކުރެވެނީ. އަސްލު މި ރޯދައަށް ހުންނަ މީހާ އޭނަ ފަތިސް ނަމާދު ބަންގި ގޮވީން ސުރެން އިރުއޮއްސެންދެން އެ ހުންނަނީ އަޅުކަމުގަ، އޭނަ ރޯދައިގަ އެ ހުންނަނީ. ރޯދަ ނޫނިއްޔާ ނޯންނާނެ އޭނަ އެގޮތަށް ކުރެވޭ އަޅުކަމެއް. ނަމާދު ވެއްޖެއްޔާ 20އަކަށް މިނެޓް ކޮށްފަ ނިމުނީ. އަދި ގުރުއާން ކިޔެވިޔަސް މިސާލަކަށް ގަޑިއެއްހާއިރު ކިޔަވާލާފަ އަނެއްކާވެސް ހުއްޓާލީ. އެކަމު ރޯދައަށް ހުންނަ މީހާ އެ ހުންނަނީ ގާތްގަނޑަކަށް 14 ގަޑިއިރު ހަމަ ނަން ސްޓޮޕް އޭނަ އަޅުކަމުގަ. އެކަމް އެ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް ލިބޭނީ އެ ދުވަސްތަކުގެ ވަގުތުތައް އަޅުގަނޑުމެން ހޭދަކުރަންޖެހޭ ގޮތުގަ ހޭދަކޮށް، ކުރިން ބުނި ރޫޙު ރައްކާތެރި ކުރަންޖެހޭ ހެޔޮ ގޮތުގަ އެ ދުވަހުގެ ވަގުތުތައް ބޭނުންކޮށްގެން މިގޮތަށް ޒިކުރު ކިޔުމަށް ކަންތައްތައް. ދެން އަޟްޙާ ޢީދު. މިދުވަހުގެ އެންމެ ކުރެވޭ އެންމެ ހެޔޮ އެއްކަންތަކީ ޢީދު ނަމާދު ކުރުން. ޢީދު ނަމާދު ކުރުން އެންމެ ސުންނަތް ގޮތަކީ މައިދާނުގަ ކުރުން. މައިދާނަށް ނުގޮސް މިސްކިތުގަ ކުރިޔަސް އެކަމުގެ ސަވާބާ ދަރުމަ ލިބޭނެ. އެކަމް މައިދާނަށް ދިޔައިމަ ތަޙިއްޔަތުލް މަސްޖިދު ކުރާކަށް ނުޖެހޭ. ދެން އަޅުގަނޑަށް ވަރަށް ފާހަގަވި ކަމެއް، ބައެއް ބޭފުޅުން ތަޙިއްޔަތުލް މަސްޖިދު ކުރޭ މައިދާނަށް ގޮސް. އަސްލު ތަޙިއްޔަތުލް މަސްޖިދަކީ ކޮންމެ ނަމާދެއް ކުރާތީ ކުރާ ކަމެއް ނޫން. މިސްކިތަށް ވަނީމަ ކުރަންޖެހޭ ދެ ރަކުޢަތް ނަމާދެއް. އެހެން މައިދާނަކީ މިސްކިތެއް ނޫން. މިސްކިތަކީ އެތަނެއްގަ ފަސް ވަޤުތު ބަންގި ގޮވޭ ތަންތަން. އެ މިސްކިތަށް ދާ މީހުން ތަޙިއްޔަތުލް މަސްޖިދު ކުރާނީ އިށީނުމުގެ ކުރިން. މައިދާނަށް ދާ މީހުން ކޮންމެ ތަޙިއްޔަތުލް މަސްޖިދު ކުރާކަށް ނުޖެހޭ. ދެން އުޟުޙިޔާ ކަތިލުން، އެ ޢީދު ދުވަހު ކުރެވޭ އެންމެ ހެޔޮ ކަންތައް، ތަކުބީރު ކިޔުން، ޢީދުގެ އުފާ ޙާޞިލްކުރުން، ޢީދުގަ ހަދިޔާ ދިނުން، މީ ހަމަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތައް. މި ހުރިހާ ކަމެއް އާ ހެދުމެއް ލުން. މި ހުރިހާ ކަމެއްގެ ހަނދާނުގަ ބަހައްޓަންވީ ޢީދަކީ އިސްލާމް ދީނުގެ ޝިޢާރެއްކަން. ޢީދަކީ ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ މަތިވެރި ޝިޢާރެއްކަން، އެއީ އަޅުކަމެއްކަން. އެހެން ﷲ ދެއްވި މި ނިޢުމަތް، މި ޢީދު އުފާ ފާޅުކުރަން މިދިން މި ޢީދު ޝުކުރުވެރިވެ އުފާ ފާޅުކުރަންވާނީ ނިޢުމަތް ދެއްވި ރަސްކަލާނގެ އަމުރު ކުރެއްވި ގޮތަށް. އެހެންނު؟ އެނޫން ގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ. ﷲ ޢީދު ދެއްވި، ﷲ ޢީދުގެ އުފާ ފާޅުކުރަން އަމުރު ކުރެއްވި. އެހެންވީމާ އަޅުގަނޑުމެން މި ޢީދުގެ އުފާ ފާޅުކުރަނީ އަޅުގަނޑުމެން ހިތަށް އެރި ގޮތަކަށް. އެހެނެއް އެކަމެއް ނުވާނެ. އެހެންނު؟ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީދު ދެއްވީމަ ޢީދުގެ އުފާ ފާޅުކުރަންވާނީ އެކަލާނގެ އަމުރުފުޅުތަކާ ޚިލާފު ނުވާ ގޮތަށް. އެހެންވީމަ ޢީދުގެ އުފާ ފާޅުކުރަންވީ، މަޖާވެސް ކުރަންވީ، ހަމަ ޢީދުގެ މި އެއީ ހަމަ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއް ޢީދުގެ އުފާ ފާޅުކުރުން. އެހެންވީމަ މާތް ﷲ ގެ އަމުރުފުޅުތަކާ އެއްގޮތަށް ޢީދުގެ އުފާ ފާޅުކުރުމަކީ އަޅުކަމެއް. އެއާ ޚިލާފުވީމަ އޭނައަށް ކުރެވެނީ ހުއްދަ ނޫން ކަމެއް. އެހެންނު؟ އެހެން ޢީދުގެ ބޭނުން ކުޅިވަރެއް ކުޅެންވީ ނަމަވެސް އެ ދީނުގެ ހުދޫދުގެ ތެރޭގަ، އޭގެ މާނައަކީ އިސްލާމީ ޝަރީޢަތުގަ އެ އަންގަވާފައި ލިމިޓްގެ ތެރޭގަ އެކަން ކުރަން ޖެހޭނެ. ބޭރުވެގެން ނުވާނެ. އެހެން މިއުޒިކް ޝޯ ބާއްވާ، އަންހެނުން ފިރިހެނުން މަސްހުނިވެ، އަންހެނުން ފިރިހެނުން އެކަކު އަނެކަކު ކުލަ ޖަހާ، މި ހުރިހާ ކަމެއް ކުރެވިގެން އަންނަ ރެޔަށްތޯ ހަރާން ކަންތައް، ކަނޑައެޅިގެން ހަރާން ކަންތައް. ދެން ވިސްނާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެ ޢީދު މި ދެއްވަނީ ވަރަށް މަތިވެރި ދެ އަޅުކަމަށްފަހު. އަޅުގަނޑުމެން 30 ދުވަހު ރޯދަ ހިފާ އެ ވަރުބަލިކަން ތަޙައްމަލްކޮށް، ރޭގަނޑު ރޭއަޅުކަންކޮށް، މި ދުވާލު ރޯދަ ހިފާ ކެތްތެރިވެ ހުރިހާ ކަމެއް ކޮށްފަ ޢީދު ދުވަހު މި ކުރާ ކަމަކީ ނަށާ، ފިރިހެންވެރިންގެ އަގަ ކުލަ ހާކާ، ޝޯ ބާއްވާ، ލަވަ ކިޔާ، މިއުޒިކް ކުޅެ، އެ 30 ދުވަހު ކުރި އަޅުކަންތައް ބޭކާރު ކުރަނީ އެންމެ ދުވަހަކު. ހަމަ އެގޮތަށް ޙައްޖު މަހުގެ އެއްބަޔަކުން ނުވައަކަށް ރޯދަ ހިފާ، ތަކުބީރު ކިޔާ، ތަސްބީޙަ ކިޔާ، މީހުންގެ ޣީބަ ނުބުނެ ހިތްވަރު ކޮށްގެން އެހާ ނަފްސު ޖިހާދު ކޮށްގެން އުޅެފަ ޢީދު ދުވަސް އައިމަ އެކަލާނގެ ނުރުއްސަވާ ކަންތައް މި ކުރަނީ. އޭގެ މާނަޔަކީ ކޮބާ؟ އޭގެ މާނަޔަކީ ތިމަންނަ މި އެކަލަ ކުރި ހެޔޮކަންތައްތަކުގެ ދަރުމަޔާ ސަވާބު ބޭނުމެއް ނޫނޭ. އެހެންނު؟ އެހެން އެގޮތަށް ޢަމަލުކޮށްގެން ނުވާނެ. އެންމެ އެ ހުރިހާ ދުވަހު ކުރާ ހެޔޮ ކަންތައްތައް އެންމެ ދުވަހަކު ތިބާ ކުރާ ކަންތައްތަކުގެ ސަބަބުން ނެތިގެން އެ އުވިގެން މި އެ ﷲ ނުރުއްސަވާ ގޮތަކަށް ތިމާ ގޮސްގެން ނުވާނެ. ހަމަ އެގޮތަށް އުޟުޙިޔާ ކަތިލުމަކީ ވަރަށް މަތިވެރި އަޅުކަމެއް. އުޟުޙިޔާއާ ބެހޭގޮތުން މި އުޟުޙިޔާއަކީ ﷲ ކުއްތަންވުމުގެ ގޮތުން ކަތިލެވޭ ކަތިލުމެއް. އެހެން ޙައްޖު މަހުގެ 10 ވަނަ ދުވަހުން ފެށިގެން، އެ ޢީދު ދުވަހުން ފެށިގެން އައްޔާމުއް ތަޝްރީޤުގެ އެންމެ ފަހު ދުވަހުގެ އިރުއޮއްސުމުގެ ކުރިން ކަތިލެވޭނެ. އެހެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި، "فصل لربك وانحر"، ފަހެ ކަލޭގެފާނު ވެރިރަސްކަލާނގެ ކަލޭގެފާނު ނަމާދު ކުރައްވާށޭ، އަދި ޤުރުބާން ކުރައްވާށޭ. ހަމަ އެގޮތަށް މި މާތް ރަސޫލު ޢަބްދުﷲ ބުނު ޢުމަރު ކިބައިން ރިވާވެގެންވޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާގަ ހުންނެވި 10 އަހަރު ވެސް ކޮންމެ އަހަރަކު ވެސް އުޟުޙިޔާ ކަތިލައްވާ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޟުޙިޔާ ކަތިލެއްވީމަ އޭގެ އެކަލޭގެފާނު ހިމެނުއްވީ އެކަލޭގެފާނުގެ އުއްމަތުގެ ހުރިހާ އެންމެން. އެއީ އެކަލޭގެފާނުގެ އޯގާވަންތަކަން. އެންމެ އޯގާވަންތަ އިންސާނާ. އެހެންނު އެކަލޭގެފާނު އުއްމަތުގެ ހުރިހާ އެންމެންގެ މަތިން އުޟުޙިޔާ ކަތިލި. އޭގެ މާނައަކީ އުޟުޙިޔާ ކަތިލުމުގެ ތަނަވަސްކަން ނެތް މީހުންގެ މަތިން ވެސް އެކަލޭގެފާނު އެއޮތީ އުޟުޙިޔާ ކަތިލާ ދެއްވާފަ. އެހެން އުޟުޙިޔާ ކަތިލުމުގެ މާތްކަމާ ބެހޭގޮތުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ކިބައިން އައިސްފަވަނީ، އުޟުޙިޔާ ކަތިލުމަށް ވުރެ ﷲ ލޯބިވޮޑިގެންވާ އެހެން އެއްވެސް ކަމެއް ޢީދު ދުވަހަކު އެއްވެސް މީހަކު ނުކުރާނެ. ހަމަކަށަވަރުން އުޟުޙިޔާގެ ގޮތުގަ ކަތިލެވޭ އެއްޗެއް ޤިޔާމަތް ދުވަހު އެ އެއްޗެއް ޤުރުބާން ކުރި މީހަކަށް ފާފަ ފުއްސެވުމަށް އެދިގެން އޭގެ ކެހެރިތަކާ، ދަޅުތަކާ، މުއްގަނޑާއެކު އަންނާނެ. ކިހާ ބޮޑު ނިޢުމަތެއް އެއީ. އެދުވަހުން އަޅުގަނޑުމެންނަށް ޝަފާޢަތްތެރިވާނެ ވަކީލަކު ނުހުންނާނެ. އަޅުގަނޑުމެން ނަރަކައިން ޙިމާޔަތް ކުރާނެ މީހަކު ނުހުންނާނެ. އަޅުގަނޑުމެން ސަލާމަތް ކޮށްދޭނެ އެއްވެސް މީހަކު ނުހުންނާނެ އަޅުގަނޑުމެން ކުރި ހެޔޮ ޢަމަލެއް ފިޔަވާ. އެހެންވީމަ، އެދުވަހު އަޅުގަނޑުމެން ދުނިޔެމަތީގަ މިކުރާ ހެޔޮ ޢަމަލުތައް މި އަންނަނީ ޤިޔާމަތް ދުވަހު. ޤުރުއާން ޝަފާޢަތްތެރިވޭ، ރޯދަ ޝަފާޢަތްތެރިވޭ، މި އުޟުޙިޔާ ޝަފާޢަތްތެރިވޭ އެބަ. އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތައް ކަށަވަރުގަ އެބަ އާދޭ އަޅުގަނޑުމެންގެ މި ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކައި. އެދުވަހު މަންމައެއް ބައްޕައެއް އަޅުގަނޑުމެން ލޯބިވި މީހާ އަޅުގަނޑުމެން މުދަލެއް އަޅުގަނޑުމެން މި ހޭދަކުރި އެހެން އެއްޗެއްވެސް ނާންނާނެ. އެހެންވެ ބުނެ ކެހެރިތަކާ، ދަޅުތަކާ، މުއްގަނޑުތަކާ މި އަންނަނީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނަށްޓަކާ ކޮންކަމަކު؟ ނަރަކައިން މިންޖު ކޮށްދީ ސުވަރުގެ ވެއްދެވުމަށް ﷲ ޙަޟްރަތަކު އެދި ޝަފާޢަތްތެރިވާން އެދެން ވަކީލެއްގެ ގޮތުގަ. ދުނިޔެމަތީގެ އެބަ ފެނެއެއްނު. މީހުންގެ ބަދަލުގަ ވަކާލާތު ކޮށްދޭން، އޭނަ ސަލާމަތް ކޮށްދޭން، އޭނަ ޙިމާޔަތް ކޮށްދޭން މީހުން އުޅޭ. ހަމަ އެގޮތަށް އެދުވަހުން އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތައް މި އަންނަނީ ﷲ ޙަޟްރަތަށް އަޅުގަނޑުމެންނަށް ޝަފާޢަތްތެރިވާން. އެހެންވެ މީކީ ކުދިކުދި ކަންތައްތަކެއް ނޫން. އެހެންވީމަ އޮންނަނީ އެ އުޟުޙިޔާ ކަތިލުމުން ފައިބައިގެން ދާ ލޭ ބިމުގަ ޖެހުމުގެ ކުރިން އެމީހެއްގެ ފާފަ ފުހެވޭނެ. ފަހެ ތިޔަބައިމީހުން ތެދު ނިޔަތުގަ ހިތް ޚާލިޞްކޮށްގެން ﷲ އަށްޓަކާ އުޟުޙިޔާ ކަތިލާށޭ. ކުޑައެއް ނޫން ދެއްތަ؟ އެ ލޭފޮދު ކަތިލާ، އެ ލޭފޮދު ތިކި ބިންމަތީ ޖެހުމުގެ ކުރިން އެމީހެއްގެ ފާފަ ފުއްސަވާ، ޤިޔާމަތް ދުވަހު އުޟުޙިޔާ އެބަ އާދޭ އޭތީގެ ކެހެރިތަކާ ދަޅުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ޝަފާޢަތަށް. މީކީ އެހެންވެ ކުދިކުދި ވާހަކައެއް ނޫން. މިހެން ވަރަށް ބޮޑެތި ކަންތައް އާޚިރަތަށް އެދޭ މީހަކު. އެހެންވެ މިކަންކަން ދޫކޮށް ނުލާށޭ، ކުރެވުނު މިންވަރަކަށް ކުރާށޭ. ބައެއް ޙުކުމްތައް އުޟުޙިޔާ ކަތިލުމުގެ ނިޔަތްގަން މީހާ ދުރުހެލިވާންޖެހޭ ކަންތަކެއް އެބަހުރި. އިސްތަށްޓެއް އުފުރުން، ހަންކޮޅެއް. ދެން ބައެއް ޢިލްމުވެރިން އަރިހުގަ ހަންކޮޅެއްގެ ވާހަކަ އޮންނަނީ. އެކަމު ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވޭ އިސްތަށްޓާ ނިޔަފައްޗާ އިސްތަށި ނުއުފުރޭނެ ކަމާ ނިޔަފަތި ނުކެނޑޭނެ ކަމަށް. ހަންކޮޅުގެ މައްސަލާގަ ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ހަންކޮޅު އަނެއްކަތިވިޔަސް އެ މައްސަލައެއް ނޫނޭ ނެއްޓިޔަސް. އެކަމު މީގަ ރައްކާތެރި ގޮތުގަ ހިފުން އެންމެ ރައްކާތެރި ގޮތަކީ. ހަމަ އެގޮތަށް ދެން އެކަމާ ގުޅޭ ދަލީލު މިއޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމު ސަލަމާ ކިބައިން ރިވާވެގެންވޭ ޛުލްޙިއްޖާ މަހުގެ ހަނދު ފެނުމާއެކު އުޟުޙިޔާ ކަތިލަން ގަސްތުކުރާ މީހާ އިސްތަށްޓެއް ނިޔަފައްޗެއް ނުކަނޑާ ހުށި ކަމެއް. އުޟުޙިޔާ ކަތިލުމަށް ނިޔަތްގަން މީހާ އެ ކަތިލެވެންދެން މިކަންކަމުން ދުރުވާންޖެހޭ. އެހެންވީމަ އޭނަ ހުންނަންޖެހޭނެ އެ ކަތިލާފުނުކަން ޔަގީން ވަންދެން މިކަންކަމުން ދުރުވެގެން. ޙައްޖު މަސް ފެށުމުގެ ކުރިން އަވަހަށް ކަނޑާ ނިޔަފައްޗާ ކަނޑާ ބޯކޮށަން ޖެހޭ ކުއްޖާ ބޯކޮށާ ތައްޔާރުވެގެން ހުރީ އެންމެ ރައްކާތެރި ގޮތަކީ. ހަމަ އެގޮތަށް އުޟުޙިޔާގެ ބައިވެރިވެވޭނީ ކިތައް މީހުންނަށްތޯ؟ އުޟުޙިޔާ ގޮތުގަ ކަތިލެވޭނީ ގެރި، ބަކަރި، ކަނބަޅި، ޖަމަލު. އެއީ ނަޢަމް ސޫފި. އެހެން ކުކުޅު ފަދަ އެއްޗެއްސެއް ކަތިލެއް ނުލެވޭނެ އުޟުޙިޔާ ގޮތުގަ. އެހެން ބަކަރިއާ ކަނބަޅި ބަކަރީގަ ބައިވެރިވެވޭނީ އެކަކަށް. އެކަކު ބައިވެރިވުން މާނައަކީ އޭނަ އޭނަގެ އާއިލާ. މިސާލަކަށް ފިރިހެން މީހާ، އޭނަގެ އަނބިމީހާ، އޭނަގެ ދަރިން، އޭނަ މައިންބަފައިން ބަލަހައްޓާ ކަމުގަ މައިންބަފައިން އެއީ އެއް އާއިލާ. އެއީ އެކަކު. އެހެންވީމަ އެ ބަކަރި ކަތިލުމުން އޭނާގެ ބެލުމުގެ ދަށުގަ ހުރި ހުރިހާ އެންމެން ޝާމިލްވާނެ. ހަމަ އެގޮތަށް ޖަމަލާ ގެރީގަ ހަތް މީހުންނަށް ބައިވެރިވެވޭނެ. އެބަހީ ހަތް މީހުން ޝެއާވެގެން އެއް ގެރި ނުވަތަ އެއް ޖަމަލު ކަތިލީމަ މިގޮތަށް އެ ބައިވެރިވެ ހަތް މީހުންގެ އާއިލާވެސް ހަމަ އޭގެ ޝާމިލްވެގެން ދާނެ. އޭގެ މާނައަކީ އެ ކަމުގެ ސަވާބާ ދަރުމައިގެ އެންމެން ވެސް ޝާމިލްވާނެ. ހަމަ އެގޮތަށް އެއްގެއެއްގަ އުޅޭ މީހުން. އޭގެ މާނައަކީ މިސާލަކަށް އެއްގޭގަ އެއް ބަދިގެއަކުން ކައްކައިގެން އެ އުޅޭ މީހުން. އެމީހުންގެ މަތިން ހަމަ އެއް އުޟުޙިޔާ އެކަކު ކަތިލާފަ އެންމެންނަށް އެ ދަރުމައާ ސަވާބު ލިބުމަށް އެދިގެން ކަތިލީމަ ވެސް ފުދޭނެ. މަރުވެފައިވާ އާއިލާ މީހުން މަތިން ވެސް ކަތިލެވެނީ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނުގެ އަމިއްލަ ނަފްސުގެ މަތިންނާ އަހުލު ބައިތުންގެ މަތިން އުޟުޙިޔާ ކަތިލެވި، އަދި އެކަލޭފާނު އުއްމަތުގެ މީސްތަކުންގެ މަތިން ވެސް ކަތިލެވި. އޭގެ ތެރޭގަ ދުނިޔޭގެ ތިއްބެވި މީހުންނާ އަދި މި މަރުވެ ގޮސްފައިވާ މީހުން އަދި ކުރިއަށް އަންނަން ތިބި މީހުން. އެހެންނު ދުނިޔެއިން ވެސް އަންނަ މީހުން. އެކަލޭފާނުގެ މުޅި އުއްމަތަށްޓަކާ އެކަލޭގެފާނު އަނެއް ކަތިލެއްވި ކަމަށް. ހަމަ އެންމެ ފަހުން ބުނެލަން ބޭނުންވަނީ މި ފަހު ދިހައެއް މީ އެންމެ ފަހު ފުރުސަތަށް ވެދާނެ. އެހެންވެ ކުރިން މި ކިޔާދެވުނީ ވަރަށް ގިނަ ސަވާބާ ދަރުމަ އެކަމެއްގެ އެކުލެވިގެންވާ ކަންތައްތަކެއް. އެހެންނު؟ އެހެން މި ފުރުސަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ. މި ހަޔާތުގަ ލިބޭ އެންމެ ފަހު ޙައްޖު މަހުގެ 10 ދުވަސް ކަމަށް ޔަގީން ކުރަންވީ. ކޮންމެ ހީކުރަންވީ ކިހިނެއް؟ ޔަގީން ކުރަންވީ މީ ތިމަންނައަށް ލިބޭނެ އެންމެ ފަހު 10 ދުވަހޭ. މި ފުރުސަތު ދެން ތިމަންނައަށް ނުލިބިދާނެ. އެހެން ތިމަންނަ މިފަހަރު މި ފުރުސަތު ދޫކޮށެއް ނުލާނެ. ދެވަނަ ފަހަރަށް ނުލިބިދާނެ. އެހެން މީ ކީއްވެ؟ މިދިޔަ އަހަރު ދުނިޔޭގަ ތިބި ކިތައް މީހުން މިހާރު ނިޔާވެ ދުނިޔެ ދޫކޮށްފަ ގޮއްސި ދޯ؟ އެހެން މީވެސް ތިބާ ފަހު ފަހަރަށް ވެދާނެ. އޭތި އަބަދުވެސް ސިކުނޑީގަ ބައިންދަންވީ. އަނެއް މީހާގެ ފަހު ފަހަރަކީ ވާނެ ތިމަންނައަކަށް ނުވާނެ. އެހެނެއް ނޫން. ތިމަންނަގެ ފަހު ފަހަރަށް ވެދާނެ. މި ހެޔޮކަމުގެ ދުވަސްތައް ގެއްލުވާ ނުލާ، ބޭކާރު ކޮށްނުލާ، ފަރުވާ ކުޑަކޮށްނުލާ، މި ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ތިބާގެ އަމިއްލަ ނަފްސާ ޖިހާދު ކުރަންވީ، މަސައްކަތް ކުރަންވީ، ހިތްވަރު ކުރަންވީ. އަސްލު ހުރިހާ ވެސް ކަމަކީ ހިތްވަރު. ހެޔޮކަމެއް ކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް، ހެޔޮކަމެއް ފެއްޓުމަކީ ވަރަށް ފަސޭހަ ކަމެއް، ހެޔޮކަމެއްގެ ސާބިތުވުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ހަނގުރާމައިން ވަޑައިގެން ޞަޙާބީންނަށް ދެންނެވި ކީކޭ؟ އެ ޖިހާދުން އެއަށްވުރެ މަތިވެރި ޖިހާދަކަށޭ. ޞަޙާބީން ދެންނެވަނީ މިއަށްވުރެ ވަކި މަތިވެރި ޖިހާދެއް ކޮބައިތޯ އެއީ؟ މިއީ މުޝްރިކުންނާ ހަނގުރާމަކޮށްގެން ތިމާމެންގެ އަމިއްލަ ނަފްސާ ފުރާނަޔާ ހިނގައިދާނެ ކަމަށް ބިރު އެއްކަމެއް ކޮށްފަ، އެކަމަކުވެސް އެބޭކަލުންނަށް މިދެން އެއަށްވުރެ މަތިވެރި ޖިހާދެކޭ. ކޮބައި؟ އެމީހާގެ އަމިއްލަ ނަފްސާ ކުރާ ޖިހާދު. ހެޔޮ ކަންތައްތައް ކުރުމަށްޓަކައި އޭނަ ކުރާ ޖިހާދު. އޭނަ ނުބައި ކަންތައްތައް ރައްކާތެރިވުމަށްޓަކައި އޭނަ ކުރާ ޖިހާދު. އެކީވެ އެ ޖިހާދު އެއަށްވުރެ މަތިވެރި ޖިހާދެއް ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރެއްވި. އަސްލު ހަގީގަތަކީ، ﷲ މަގު ޖިހާދު ކުރެވޭނީ އޭނަގެ އަމިއްލަ ނަފްސަށް ޖިހާދު ކޮށްގެން. އެހެން ނޫނީ އެކަން ނުވާނެ. އެހެންވީމަ މި ތިބޭ ދުވަސްތަކުގަ ހަމަ ޝައިޠާނާޔާ ހަނގުރާމަ ކުރަންޖެހޭނެ. ތިބާގެ ހަވާ ނަފްސާ ހަނގުރާމަ ކޮށްގެން ވެސް ހެޔޮ ޢަމަލުތައް ވީހާވެސް ގިނައިން ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އެދުވަހު އެއީ ކީއްވެ މިކަންކަން އަޅުގަނޑުމެން ކުރަން މި ޖެހެނީ؟ ޤިޔާމަތް ދުވަހު ތިމަންނަ ހިތަށް އަރާނެ އިތުރު ހެޔޮ ޢަމަލު ކުރެވުނު ނަމަ. އިތުރު ހެޔޮ ޢަމަލު ކުރެވުނު ނަމަ. ޢިލްމުވެރިން ވިދާޅުވޭ އަސްލު ޤިޔާމަތް ދުވަހު ސުވަރުގެ ވަދެވޭ މީހުން ވެސް އެންމެ މިބުނީ ހިތާމައެއް އަސްލު ސުވަރުގެ ދާ މީހުން ނުކުރާނެ. އިނގޭ؟ އެ ހިތާމައެއް ނޯންނާނެ އެކަމަކު. އެކަމަކުވެސް އެމީހުން ވެސް ހަމަ ހިތަށް އަރާނެޔޭ ތިމަންނަމެންނަށް އަދިވެސް ގިނަ ހެޔޮ ޢަމަލު ކުރެވުނު. އެކީ ސުވަރުގޭގެ ދަރުމަޔާ ސަވާބު ބޭނުންވަނީ. އެ ޤިޔާމަތް ދުވަހު އިތުރަށް ހެޔޮ ޢަމަލު ކުރެވުނު ނަމައޭ ހިތަށް އެރުމުގެ ކުރިން ލިބޭ ފުރުސަތުގެ ބޭނުން ހިފަން. މީ އެ ފުރުސަތު. މަރުވެގެން ދިޔައިމަ އެ ފުރުސަތު ބަންދުވެގެން ދިޔަ. އެހެންވެ މަރުވީމަ އޮތީ ޤިޔާމަތް ވެފަ. އަސްލު ހަގީގަތަކީ މަރުވުމަކީ އޭނަ އަންނަ ކުޑަ ޤިޔާމަތެއް. އޭނަ ދެން އޮންނާނީ ޤިޔާމަތަށް ދިޔުމުގެ މަރުހަލާގަ ދެން އޭނައަކަށް ޢަމަލު ކުރުމުގެ ބައި ބަންދުވި. އެހެން އެ ދުވަސް އައުމުގެ ކުރިން ހެޔޮ ޢަމަލު ކުރަންވީ މި ލިބޭ ފުރުސަތުގަ އެކީވެ. އެހެން ނޫނީ އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހު ޖެހޭނީ މިހެން ބުނަން. އެދުވަހުން ނަރަކަ ގެންނެވޭނެ. އެދުވަހު އިންސާނާ ހަނދާން ކުރާނެ އޭނަ ދުނިޔެމަތީގަ ހެޔޮ ޢަމަލު ނުކޮށް އުޅުނު ކަން. އެ ހަނދާން ކުރުން އޭނައަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެޔޭ. އޭނަ އެދުވަހު ބުނާނީ ކީކޭ؟ އެދުވަހު އޭނަ ބުނާނީ ސަހަރޯއޭ ތިމަންގެ އާޚިރަތުގެ ޙަޔާތަށްޓަކާ ހެޔޮ ޢަމަލެއް އިސްކުޅަނަމަ ކިހާ ރަނގަޅުވީސްހޭ. އެހެންވެ މިހެން ބުނަން ޖެހޭ މީހުންގެ ލިސްޓުގަ ތިބާގެ ނަން ހިމަނަން ބޭނުންވަންޏާ އަޅުގަނޑުވެސް އަދި މި ދަރުސް އަޑުއަހަން ތިބި ހުރިހާ އެންމެންވެސް ސިކުނޑީގަ އަބަދުވެސް ދަންނަންވީ މި ލިބޭ ފުރުސަތުގެ ބޭނުން ހިފާ މި ދުވަސްކޮޅުގެ ތެރޭގަ ތިމަންނަ ވީ މިންވަރަކުން ވީހާވެސް ގިނަ ހެޔޮ ޢަމަލެއްކޮށް، ތިމަންނަގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާނަމޭ. އަދި އެ ބަރުކުރާއިރު ވަރަށް ވިސްނަންވާނެ އެ ހެޔޮ ޢަމަލު ބާޠިލް ވެދާނެ ފަދަ ހުރިހާ ޢަމަލަކުން ދުރުވުން. އެއީ ކޮބާ؟ ޣީބަ ބުނުން، މީހުންގެ ހައްގަކަށް އަރައިގަތުން، މީހަކަށް އަނިޔާ ދިނުން، މީހަކަށް ފުރައްސާރަ ކުރުން. އެހެންނު މީ ޤިޔާމަތް ދުވަހު އޭނަގެ ހެޔޮ ޢަމަލު ދޭންޖެހޭ ކަންތައްތައް. އެހެންވީމަ ހެޔޮ ޢަމަލު ކުރިޔަކަސް ނުފުދޭކަށް އެ ހެޔޮ ޢަމަލުތައް ރައްކާތެރިކޮށް ފޮރުވަން ވެސް އެބަޖެހޭ. އެހެން ހުރިހާ އެއްޗަކަށް ވުރެ ބޮޑަށް. އަޅުގަނޑުމެން ގެންގުޅޭ ފައިސާތަކަށްވުރެ ވެސް ބޮޑަށް ރައްކާތެރި ކުރަންޖެހޭ. އަޅުގަނޑުމެން ފައިސާ ފޮރުވަނީ މީހަކު އޭތި ވަގަށް ނަގާފާނެތީ. އަޅުގަނޑުމެން ކުރާ ހެޔޮ އަމަލު ވަގަށް ނުނަގާ ހިލޭ ސާބަހަށް ހިފައިގެން ބަޔަކު ދާން ދޫކޮށްލަން ނުވާނެ ކާ އެހެންވީމަ ދޯ. އެހެންވީމަ މިހާރު މިއަދުގެ މި ދަރުސް ނިންމާލާނީ މިއަދުގެ މި ސެޝަނުން ތި ހުރިހާ އެންމެންނަށް ވެސް ރަނގަޅު އަގުހުރި މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ މި 10 ދުވަހަކީ ކުރިއަށް މި ކުރިމަތި ލާން އޮތް 10 ދުވަހަކީ އަޅުގަނޑުވެސް އަދި މި ދަރުސް އަޑުއަހަން ތިބި އެންމެން ވެސް އެ ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާނެ ދުވަސްތަކެއް ކަމުގަ ލައްވާ، އަޅުގަނޑުމެންނަށް އެކަމުގެ ހިތްވަރު ދެއްވުން، ތައުފީގު ދެއްވުން، އަދި އެދުވަހު އަޅުގަނޑުމެން ކުރާ ހުރިހާ ހެޔޮ އަމަލެއް ﷲ ގަބޫލު ކުރައްވާ، އެ ހެޔޮ އަމަލުތަކަށް ޙައްޤުވެގެންވާ ޘަވާބާ ދަރުމަ ކަލާނގެ ދެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت.